ฝึกได้แล้วบ่ ได้อีเดน เป็นแล้วบ่ คืออยู่ ดังหึ่งๆ ขึ้นจักหน่อยมันก็เป็นดอก โอ้ย ให้มันเลื่อนในจักหน่อยแหน่ เนาะ มาฮอดจากซ้ำเพิ่นโลด เขาไปฮับมื้อเช้าอย่างนี้ก็ เขาไปถามแล้วถามอีก ยังบ่ฮู้เรื่องอยู่ มีคนมารับเพิ่นว่า ก็ผู้นั้นแหละ ผู้ไปถามน่ะ มารับ คำพูนนี่แหละ แต่ละ ไปห่มผ้าเดินไปทางใดแล้ว หลวงพ่อนั่นไปทางใดแล้ว เป็นเบิดซุคนล่ะเนาะ การปฏิบัติธรรม เฮ็ดจั่งใดเฮาสิควบคุมความรู้สึกในความพอใจและบ่พอใจของเจ้าของได้ มีตั้งแต่ว่าปฏิบัติธรรม ปฏิบัติธรรม จับลมหายใจเด้อ หรือว่าพุทโธเด้อ แต่ว่าบ่ฮู้จัก เฮ็ดจั่งใดสิควบคุมความรู้สึกในความโกรธได้ สัพพะปาปัสสะนี่ เพิ่นว่า อย่าไปคิดถึงสิ่งที่มันเป็นอกุศล แต่คิดถึงสิ่งที่เป็นอกุศล ความโกรธสิเกิดขึ้นในความรู้สึกของเฮา ความรู้สึกโดยทางใจนั่นแหละ ความรู้สึกทางใจนี่สิแสดงออกทางกายเด้ เวลาโมโหนี่มันสิกัดแข้วกัดคาง สูนจั่งซั้นจั่งซี้ แสดงลักษณะท่าทางต่างๆ ออกมา นั่นแหละอัตตาตัวตนของเฮา เวลามันเป็นจากความรู้สึกนั่นแหละ ความรู้สึกที่บ่พอใจ สูนคนนั้นสูนคนนี้ ตาก็กึ้งขึ้น แดงขึ้น อยากเตะพุ้นเตะพี้เด้ เดี๋ยวพานไปเลยนะ ผู้ใดก็เคยเป็นนะ อาการและความรู้สึกนี่ เห็นบ่ เวลามันโมโห มันสิจ่มไปทั่วทีปทั่วแดน แสดงอัตตาตัวตนออกมาทางวาจา ทางกาย ทางวาจา อัตตาตัวนั้น อัตตาตัวตนนั้นก็คือความรู้สึกนั่นแหละ เวลาสาปแช่งเขา เอ้ย อีสัตว์นรกเอ้ย จั่งซั้นจั่งซี้เด้ เจ้าของกำลังเป็นสัตว์นรกในตอนนั้น เนี่ย ความรู้สึกโกรธ เป็นสัตว์นรกในตอนนั้นนี่ นี่แหละคำว่าอัตตาตัวตน ถ้าใจมันขาดตอนนั้นก็ไปนรกเลย บ่ได้เกี่ยวกันเลยกับว่าสิไปเมืองยมพบาลหรือบ่ยมพบาล บ่เกี่ยว มันไปเอาเอง อันนั้น เจ้าของเฮ็ดให้มันไปเอง เวลาโกรธ เฮ็ดจั่งใดเฮาสิควบคุมความรู้สึก อาการโมโหตัวนี้ได้ อาการโกรธตัวนี้ได้ เพิ่นจึงให้ทรงอารมณ์อันเป็นกุศล อย่าไปคิดถึงสิ่งที่เป็นอกุศล ที่เป็นบาป ถ้าคิดถึงสิ่งที่เป็นอกุศลหรือเป็นบาป เป็นความเร่าร้อน เป็นความกังวล เป็นการแสดงออกทางกายและวาจาแบบสูนฟึดฟัด ฟึดฟัด หม่องหั้นหม่องนี้นะ จั่งซั้นแหละ แสดงออกมาทางกาย ร่างกายของเจ้าของ ทักลักษณะท่าทางนั้น กำไม้กำมือ กึ้งตา ยิงแข้ว กัดแข้วกัดคางเด้ ท่าทางก็เป็นไปนำเด้ อีเปรต อีผีมึงเอ้ย เจ้าของกำลังแสดงความเป็นผีเป็นเปรตของเจ้าของเองเด้ตอนนั้น ถ้าว่าอีสันดานหมา จั่งซั้นจั่งซี้ เจ้าของกำลังเป็นหมาเด้ตอน จัก แล้วบ่แม่นแค่เว้าเรื่องเปรียบเรื่องเทียบว่ากำลังเป็น เปรียบเทียบเอาว่าเป็นเด้ สมมุติว่าใจมันขาดตอนนั้น เป็นไปตามอารมณ์นั้นเด้อ ใจขาดพอดี หัวใจช็อกขึ้นมา ตายซังดึกๆ เข้านั่น ไปเลย เป็นตามนั้น อันใดจึงควรระวัง เฮ็ดจั่งใดเฮาสิสามารถที่สิระงับความรู้สึกตัวนี้ได้ เฮาต้องอาศัยสมถะ บาดนี้ สมถะแปลว่าทำจิตให้สงบซะก่อน เรื่องสมถะ เฮ็ดจั่งใดบาดนี้ ถ้าสมถะมันก็หลายโพด ก็เลยว่าต้องทรงฌานเลยบาดนี้ ฌานแปลว่าเพ่ง เฮ็ดจั่งใดเฮาสิเพ่งอยู่ในอารมณ์เดียวได้ ความรู้สึกเดียวได้ นี่ จุดสำคัญที่พวกเฮาเรียกว่าให้ความสำคัญอยู่เดี๋ยวนี้ จุดสำคัญที่เฮาจับความรู้สึกของเจ้าของเอง จับความรู้สึกบ่ให้มันออกอาการโกรธ อาการโลภ อาการ มันก็หลงละ ถ้าโกรธโลภแล้วก็หลงกันอยู่นำกันเลย จั่งใดเฮาสิมีความรู้สึกแบบบ่มีความเครียดให้ไผ เลยเอิ้นว่าทรงอารมณ์อันเป็นกุศลนั่นเอง ทรงอารมณ์เป็นกุศล พวกเฮามาเน้นด้วยวิธีนี้ เน้นด้วยว่าจับจุดอุณาโลมเด้อ อาการนิ่มๆ หน่วงๆ นั่น แสดงทางกาย เห็นบ่ล่ะ แสดงทางกายออกมาก็เพราะว่า ทางใจของเฮา ทางความรู้สึกของเฮา มันมีความรู้สึกอุเบกขาแล้ว มีความรู้สึกว่างเฉย หรือข่มอารมณ์ความรู้สึกนั่นเอง เฮาจึงเอาอาการนี่แหละ เอาอาการปีตินี่มาเป็นเครื่องข่มอารมณ์ความรู้สึก ถ้าอารมณ์ความรู้สึกตัวนี้ มันอยู่ในกุศล มันอยู่ในกุศล คือมันปีติอยู่แล้ว อาการปีติตัวนี้ เฮาเอามารวมไว้กลางหน้าผาก การแสดงออกทางกายของเฮาก็ได้เป็นเฉยๆ ไปนำ ดีบ่ดีออกไปในทางปีติสุขนั่นเอง ออกไปทางสุขเด้ ออกไปทางยิ้มๆ แหน่จักหน่อยพุ้นเด้บาดนี้ นี่แหละ แต่ว่าให้ทุกคนเห็นความสำคัญว่าเฮ็ดจั่งใดเฮาสิว่างเฉย ทำจิตเป็นกลางว่างเฉยซะก่อนได้ หรือเว้าอีกอย่างหนึ่งว่าฌานนี่เป็นเครื่องข่มอารมณ์ความรู้สึกในความอยากได้ คือโลภ อยากดี คือหลงล่ะ โลภ โกรธ หลง เนี่ย ข่มอารมณ์ความรู้สึกตัวนี้ โดยการเพ่งอยู่ในอารมณ์เดียว เพ่ง ฌานนั้นแปลว่าเพ่ง เอาหยังเพ่ง เอาความรู้สึกนี่ล่ะเพ่ง เพ่งอยู่ในความรู้สึกนี่ นิ่มๆ นวลๆ นี่ นั่นแหละคำว่า ความสุข หรือความพอใจ ผู้ใดก็เคยพบพ้อ ความทุกข์ ความบ่พอใจ คับแค้นใจ ผู้ใดก็เคยมีอารมณ์ความรู้สึกนี่ แสดงแบบนี้ แต่ว่าอารมณ์อันเป็นอุเบกขานี่บ่เคยพ้อ นี่แหละเรียกว่าอารมณ์ความรู้สึกอันเป็นกลางหรืออุเบกขา อารมณ์ความรู้สึกมันยังเป็นอารมณ์อยู่เด้อ อารมณ์ความรู้สึกที่เป็นกลางๆ เพ่งอยู่ในฌาน เอาตัวนี้ ตัวนี้สิเป็นตัวข่มอุปกิเลสของเจ้าของเอง สิเป็นตัวควบคุมความคิดบ่ให้มันแล่นไป ในขณะที่เฮาอยู่จั่งซี้ อันภพอันเป็นอกุศลหยุดเด้นั่น หยุดแล้ว แต่ว่ายังเป็นภพอันเป็นพรหมอยู่หั่นนะ ยังมีอยู่ ถ้าเฮาบ่มีตัวนี้หยุดยั้ง ถ้าบ่มีตัวนี้หยุด วิปัสสนาสิบ่เกิดเอง ฉะนั้นสมถะคือเครื่องข่มซะก่อน อยู่ในอารมณ์ความรู้สึกอันเป็นกลาง อันวางเฉย อันเป็นอุเบกขาซะก่อน อารมณ์ความรู้สึก อย่าลืมว่าอารมณ์ความรู้สึกเด้ บ่ทันได้แม่นว่าอุเบกขาโดยปัญญาเด้ บ่ทันได้เป็นอุเบกขาแบบสมาธินะ บ่ทันได้เป็นตัวอุเบกขาโดยวิปัสสนา วิปัสสนานั่นน่ะ เมื่อกำลังจิตของเฮามันได้พักผ่อน ด้วยการอยู่ในฌานอันนี้ ทรงฌานอันนี้ อาการปีติอันนี้ มันสิมีกำลังในการมองเห็น วิปัสสนานี่ คือการทำความรู้แจ้ง เห็นจริงตามความเป็นจริงของโลก ของร่างกายเจ้าของเอง เอาของโลก โลกก็คือโลกกับร่างกายเจ้าของนี่แหละ แต่กี้มันบ่มีกำลัง มีแต่คิดลวกๆ เอิ้นว่าคิดลวกๆ คิดข้ามๆ ไป คิดว่าจั่งซั้นจั่งซั้นจั่งซั้น เกิดมาก็ตายแม่งเบิดละ เท่านั้น แต่ว่านี่มันสิละเอียดขึ้น ละเอียดว่าแม้ความเกิดก็เป็นทุกข์ นี่ มันสิคิดเป็นมาหาความจริง เป็นทุกข์แบบใดหนอนี่ ตั้งแต่เฮาจำความได้ ก็หิว ฮ้อน หนาว ย้านนั่น ย้านนี่ ย้านเจ็บ ย้านปวด ย้านไข้ ย้านพลัดพรากจากสิ่งที่รักเนาะนี่ โอ้ เพราะว่าความเกิดเป็นทุกข์แบบนี้เนาะนี่นะ เป็นทุกข์ ทุกข์ เวลาบ่ได้ดังใจเด้ ก็เป็นทุกข์นั่น พลัดพรากจากสิ่งที่รักเป็นทุกข์นั่น ไปหั่นเด้ มันสิเห็นของจริง มันสิเห็นความทุกข์ เพราะว่าหยัง มันได้ความรู้สึกทางคำว่าสุขโดยอุเบกขาแล้ว สุขโดยอาการปีติแล้ว นี่ อารมณ์นี่เป็นตัวเทียบได้เด้บัดนี้ เป็นตัวเทียบ มันก็เลยเห็นคล้อยตามไปนำ ความเกิด ความแก่ ความเจ็บ และความตาย เห็นตัวนี้ เมื่อเห็นโดยตามเป็นจริงแบบนี้ ความรู้สึกของตัวเฮานี่ มันสิอ่อนแล้วก็คล้อยตาม ความรู้สึกทางใจเฮานี่อ่อนแล้วก็คล้อยตาม แล้วก็สิเห็นจริงไป จริงแบบยอมรับ จริงแบบบ่ฝืนได้บัดนี้ แต่กี้มันลวกๆ เอิ้นว่าพิจารณาโดยลวกๆ ห้ามๆ พวกนั้น ฮู้จักเบิดนั่นแหละ ไปจั่งซี้นา บัดนี้มันสิ เพราะว่าหยัง เพราะว่าจิตเฮามีกำลัง พลังจิตตานุภาพ อันนี้ เพราะอาศัยการพักจิตจากการคิดในความปรุงแต่ง ในความอยากได้ อยากดี อยากมี อยากเป็น เมื่ออยากได้แล้วไม่ได้ ความรู้สึกโมโหเนี่ย เมื่ออยากมีแล้วไม่มี เมื่ออยากเป็นแล้วไม่เป็น โมโห นี่แหละ พวกนี้บ่ได้พักผ่อน วิญญาณใจบ่ได้พักผ่อน ความรู้สึกนั่นแหละมันบ่ได้พักผ่อน มีแต่การดิ้นรน เลยเอาอาการปีติตัวนี้ คือจุดอุณาโลมตัวนี้ มาเป็นตัวแทนของคำว่า ความรู้สึกที่อุเบกขา เป็นความรู้สึกอุเบกขา เป็นแบบนี้ ตอนนั้นภพก็ถูกข่มไว้เด้ คือบ่ไปในทางที่บ่ดีหั้นนะ ก็เลยว่าทรงอารมณ์อันเป็นกุศล สัพพะปาปัสสะนี่ จะไปคิดถึงอกุศล ตอนนี้เฮาอยู่ในกุศลอยู่ ถึงกุศลตัวนี้ ก็คือว่าถ้าสิเทียบแล้วว่าบุคคลผู้ใดตายในอารมณ์นี้เป็นพรหม นั่นแหละ เพิ่นก็เลยว่าให้พวกเฮาค่อยๆ สั่งสมไปซะก่อน เฮาจะต้องอาศัยกำลังแห่งสมถะ เพื่อให้เกิดวิปัสสนา วิปัสสนาคือการคิดน่ะ วิปัชฌวาท คือการคิดหาเหตุผลต่างๆ เพื่อให้เกิดลงใจ ลงในความรู้สึกคล้อยตามไปเลยแบบบ่มีการเถียงคือเก่า และเวลาเจ็บไข้ได้ป่วย มันสิเข้าใจเด้บัดนี้ ว่าเวลาเจ้าของไข้ เวลาของป่วย มันสิเข้าใจ เอ้า ป่วยตั้งแต่กี้ โวยวายฟูมฟาย จักมันเป็นแม่งหยังกะด้อกะเดี้ยดอก เป็นหวัดเป็นไอนี่ก็บ่เซาจักเทื่อ แล้วก็แสดงความรู้สึกว่าฮู้ฮู้ฮี้ฮี้ออกมา ยาหยังก็บ่เซาแม่งดอก เนี่ย ความคับแค้นใจเห็นบ่ ตัวนี้มันมีกำลังได้บัดนี้ เพราะว่ามันได้พัก แล้วก็มันเห็นตามความเป็นจริง เห็นตามความเป็นจริงโดยวิปัสสนา คล้อยลงไป มันลงใจ เมื่อลงใจแล้วสมาธิเลยตั้งมั่น เข้าใจดีๆ นะ สมาธิกับฌานกับญาณอิหยังก็ว่าไป สมถะก็คือการทรงฌานหรือเพ่งฌาน เพื่อให้เกิดความสงบในความอารมณ์อันเป็นอุเบกขา เมื่อกำลังแห่งสมถะ เมื่อมีอารมณ์แห่งเป็นอุเบกขาได้แล้ว วิปัสสนาก็จะละเอียดขึ้น ละเอียดขึ้น เมื่อวิปัสสนาละเอียดขึ้นแล้ว สมาธินี่คือการเห็น การเห็นว่าจิตตั้งมั่นในความสงบนะ อันเป็นอุเบกขานี่มันสิไหลขึ้น อันนี้คือการเห็นโดยปัญญา ก็เลยสงบ สงบโดยว่ามันบ่คิดมากแล้ว มันลงใจ มันลง มันเรียบ มันสิบ่ฝืนต่อไป เอ้า ถ้าร้อนก็ไปเฮ็ดมันเย็นตั๊ว เนี่ย นี่มันเข้าใจแล้ว ถ้าหนาวก็ไปหาแนวมันอุ่น ถ้าเจ็บไข้ได้ป่วยก็หายามากินแก้ปวด ปวดแข้วก็ไปถอนถิ่ม บ่แม่นไป โอ้ย โอ้ย มันเป็นแม่มึงหยังสิเซาเด้ บ่แม่นแบบนั้น เพราะว่าจิตมีกำลังแล้ว นั่นแหละ สมถะจึงต้องคู่กันกับวิปัสสนา เมื่อมีสมถะ เข้าใจคำว่า อารมณ์อันเป็นอุเบกขาได้แล้ว ความรู้สึกที่เป็นอุเบกขาเด้ ความรู้สึกนี่ก็ดี แต่ว่ามันยังเป็นความรู้สึกอยู่ เป็นความรู้สึกโดยกาย โดยใจพร้อม โดยวิญญาณพร้อม ความรู้สึกนี่พักผ่อนจิตมีกำลังขึ้น เมื่อมีกำลังขึ้น การพิจารณาวิปัสสวาท ก็เลยรู้สึกว่าละเอียดขึ้น ละเอียดขึ้นนะ มีความละเอียดขึ้น ความลงใจ สมาธิ จิตตั้งมั่นในความสงบนะ สมาธิ ตัวนี้เป็นตัวตรวจสอบเด้ เป็นตัวเห็นจริงแล้วก็ลง มันอยู่ในความสงบ มันบ่ดิ้นรนขวนขวายคือเก่า มันบ่ได้โอดโอย มันบ่ได้ลำพึงลำพันแล้ว มันลงใจตามขั้นตามลำดับของมันนะ จิตตั้งมั่นตามความสงบของมันเองแหละ แล้วมันสิถึงที่สุดแห่งการปล่อยวาง เป็นตามขั้นมัน หนึ่ง สอง สาม หนึ่ง สมาธิ สาม ขณิกะ อุปจาระ เนี่ย ขณิกะ มันสิสงบไปของมันนั่นแหละ อุปจาระ มันสิหาเหตุหาผลในความปล่อยวางดอกนา สิ่งทั้งหลายเหล่านั้นเป็นเครื่องขัดขวาง สิ่งทั้งหลายเหล่า อารมณ์ความรู้สึกต่างๆ ที่มันผุดขึ้นมาในความพอใจมั่งไม่พอใจมั่งนั่นแหละ บัดนี้ปัญญามันสิหาเหตุหาปัจจัยหาผลของมันนั่นนี่ ถ้ามันลงแล้วมันก็ลงเรียบเลยนะ จนถึงที่สุดแห่งความปล่อยวางแบบปล่อยโดยสงบด้วยปัญญาหรือสงบด้วยการเห็นความจริง ความรู้สึกนี่สิคลายออก ความรู้สึก ผู้ใดก็เข้าใจนะ เวลามีความรู้สึกโกรธ เวลามีความรู้สึกที่ดีใจหรือพอใจ ยินดีพอใจ ไผก็มี จนถึงที่สุดแห่งไม่มีความรู้สึกที่ยินดีพอใจกับอะไรอะไรอีกนั่น เพราะว่ามันเห็น เห็นหยัง เห็นสิ่งทั้งปวงที่เกิดขึ้นทั้งหลายแหล่นี่ ไม่ควรเข้าไปยึดมั่นถือมั่น แล้วก็ไม่ยึดมั่นถือมั่น สิบ่มีความรู้สึกทางนั้นเลย ทางความยินดีพอใจ บ่มีความรู้สึก แต่จั่งว่าให้ทุกคนทรงฌาน ทรงอารมณ์อันเป็นกุศล วิหารธรรม นี่เป็นเครื่องอยู่ หรือเพ่ง เพ่งอยู่ในนี่ เพ่งให้มันเกิดความรู้สึกที่เป็นอุเบกขานั่นเอง นี่คืออาการของความรู้สึกทั้งใจทั้งกายที่มันอุเบกขา แต่ว่ามันยังบ่ทันได้ขาดกันจากความรู้สึกโดยจิตวิญญาณนะ บ่ทันได้ขาด มันสิเชื่อมกันอยู่ ในระหว่างกายก็สงบแบบนี้ ในระหว่างใจก็สงบในระดับนี้ เลยเอิ้นว่าอุเบกขา เพราะว่ามันบ่ทันได้อุเบกขาโดยปัญญา เข้าใจบ่บาดนี้ บ่ทันได้อุเบกขาโดยการลงสุดใจเลยนะ สุดลึกลงไปแจ้งแบบนั้น ถ้าลงสุดใจแบบนั้นแล้ว บ่ต้องเฮ็ดหยังอีกก็ได้ บ่ทรงฌานก็ได้ บ่อิหยังก็ได้ อาการนั้นของมันเอง มันก็หายไปเองของมันเอง มันสิมีเหลือแต่เฉพาะสิ่งที่รู้อยู่ในความเกิดและความดับ แล้วก็ไม่เป็นไปในความพอใจอีก บ่มี เกิดก็เห็น ดับก็เห็น แล้วมันก็เลยเหลือแต่รู้นั่นเอง รู้ละ รู้เบิดละ รู้หยัง รู้สิ่งที่เข้ามากระทบ สรรเสริญ ยกย่อง คนมันมักย่อง มันไผมาย่องก็ซ่างนี่ มันสิเฉยๆ ของมันเลย เฉยโดยปัญญาเลยอันนี้ เฉยว่านี่บ่มีโทษเนี่ย มีโทษหรือบ่มีโทษ มันก็อยู่จั่งซั้นของมันนะ ย่องก็ซ่าง นินทา ด่าก็ซ่าง นั่น อันนี้ได้มาก็คือได้มา ก็ใช้ไปหั่น แต่เสียไปมันก็เสียไป ก็เลยว่าจิตที่ถูกโลกกระทำกระทบแล้วย่อมไม่หวั่นไหว นี่ เอิ้นว่า สังขารุเปกขาญาณ รู้เท่าทันความปรุงแต่งทั้งหลายแล้ว บาดนี้สังขารุเปกขาญาณ เมื่อมันรู้เท่าทันแล้ว อาสวักขยญาณ รู้เท่าทันอารมณ์แห่งความรู้สึกนี่ขาดออก เลยบ่มีความรู้สึก เลยเอิ้นว่า ไม่มีสิ่งใดข้องเกี่ยว รู้จักบ่ล่ะ ให้เกิดอารมณ์ได้อีก เอิ้นว่าอาสวะ อารมณ์ แต่กี้มันอาสวักขยะ มันเกี่ยวอยู่ มันข้องกันอยู่ มันยังวางบ่ทันได้ ความรู้สึกนี่บ่ทันได้ขาด วางแค่คำเว้ากับวางความรู้สึกนี่ มันต่างกันคือหยังนี่ นี่แหละ บัดนี้อาสวักขยะ นี่ฮู้ละ นี่จิตหรืออารมณ์นี่ ความรู้สึกนี่ยังเกี่ยวข้อง ยังพัวพันอยู่ จึงมีความรู้สึกในความพอใจและไม่พอใจสองอย่าง บัดนี้เฮาทำความเข้าใจในวิปัสสนาได้แล้ว หรือสังขารุเปกขาญาณนะ รู้เท่าทันความคิดทั้งปรุงแต่งโดยความคิดก็รู้ ว่ามันแค่เกิดแค่ดับก็รู้ แล้วก็บ่ควรเข้าไปถือเอาในสิ่ง รู้เท่าทันแม้วัตถุธาตุ มันก็แค่เกิดแค่ดับ ส่วนสลายไปคือกัน อาสวะคืออารมณ์นี่เลยบ่ข้องเกี่ยวออก เลยเอิ้นว่าญาณ ญาณแปลว่ารู้ ก็เลยว่ารู้เท่านั้นแหละบัดนี้ เป็นภาษานั้นซื่อๆ สมมุติต้องเอามาเว้ากันซื่อๆ เด้ วิมุตติเว้าบ่ได้ มันสิเว้าว่าจั่งใดก็มันบ่มีแนวให้เว้า นี่คือเว้าว่าสมมุติ เว้าโดยสมมุติ คือคนเฮาเว้านั่นแหละ ถ้าบ่เว้ากันก็บ่รู้เรื่อง มันขาดออกจากความรู้สึกทางในเฮาอีกแล้ว ความพอใจบ่มีอีก เลยเอิ้นว่าดับราคะก็แม่น ดับราคะก็แม่น สัญญาเวทยิตนิโรธก็แม่น นิพพานก็แม่น ที่พวกเฮาฟังมามาก จดจำได้มาก แต่ว่าเฮาเป็นหยังคือละบ่ได้ เพราะกำลังตัวนี้บ่พอ กำลังแห่งสมถะไม่พอ ใจบ่เคยมีความรู้สึกที่ว่างๆ ได้จักเทื่อ ใจบ่เคยมีความรู้สึกที่อุเบกขา มันก็เลยวางบ่ทันได้เป็น กำลังไม่ถึง แต่ว่าความคิดนี่ถึง ใช้ความคิดเห็นเนี่ยถึง เป็นอย่างนั้น เป็นเช่นนั้น ตถตา มันบ่ทันได้ตถตา มันเป็นตถตาเฉพาะคำเว้า การใช้เหตุผลลงได้ เป็นจริงตามนั้น แต่ว่าความจริงตัวเองยังไม่คลายออกจากความรู้สึกได้นี่นะ ความดีใจและความเสียใจมันยังเกิดอยู่นี่ เนี่ย ถ้ามันถึงตัวนั้นจริงติ มันเป็นเช่นนั้นของมันเอง มันก็เป็นของมันกันซั่นละจั่งซี้ มันบ่ได้มีเหตุผลอิหยังอีกเด้ มันอยู่นอกเหตุเหนือผลไปแล้ว มันบ่มีเหตุบ่มีผลอีกแล้ว แล้วมันก็บ่มีอีหยังอีกแล้วซะด้วยซ้ำไป คือเฮาเว้าพระอรหันต์มันมีในโลกดอก จังซี่ คนก็สิสูนเนาะ บ่มีดอกพระพุทธธรรมสงฆ์เนี่ย บ่มีอีก นั่นมันเป็นวิมุตติ ถ้ามาเอาสมมุติมาเว้า ถ้าผู้ติดอยู่แล้วก็เข้าใจว่าเป็นแบบนั้นนั่นเอง อ้าว คือเว้าดูถูกพระพุทธเจ้าเขาว่าเด้ อันเจ้าของมันหยังเขาว่า อันใดจังว่า อันอิหยังก็ เคียดก็ซ่างเด้อ บ่แม่นกู เข้าใจว่าล่ะ ศรัทธาว่าศรัทธาก็ซ่างเด้อ บ่แม่นกู บ่แม่นเว้าสูนเด้ ฮู้จักกูอยู่บ่ แหละ มันบ่มีกู ถ้ากำลังสมถะของเฮาพอ ความรู้สึกที่มี ความรู้สึกอันเป็นอุเบกขาพอ มันก็ค่อยๆรู้ไปของมันเอง คำว่ารู้นี่ คือละไปพร้อมเด้ บ่แม่นเว้าโดยความจำเด้ รู้นี่ รู้ตัวนี้บ่แม่นรู้จำ รู้ความรู้สึกของตัวเองที่ขาดไปหายไป ในความเคยเป็นเคยมี เคยเป็นนั่น เคยมีนี่ บัดนี้มันบ่เป็น มันบ่มี นี่ขาดเป็นตอนๆไป ถ้าจะพูดถึงเรื่องโสดา สกิทาคา อนาคา ความรู้สึกในสักกายทิฏฐิไม่มีแล้ว บ่มีความเป็นอัตตาตัวตนตัวนี้อีก นั่น แล้วก็ ความที่เคยเป็นเคยมีในลักษณะว่า ตะกี้เคยเชื่อว่ามีผีสางนางไม้เทวดาอินทร์พรหม หรือมีเทพพระจงพระเจ้าอิหยังมาดลบันดาลนั่นนี่ บัดนี้มันบ่เชื่อแล้ว มันบ่มีในความเชื่อตัวนี้อีกแล้ว เลยเชื่อสัตว์โลกย่อมเป็นไปตามกรรม ไม่มีความสงสัยเรื่องของกรรม ตนแลเป็นที่พึ่งของตนแล้ว นั่น ศีลบริสุทธิ์ขึ้นมาแล้ว บริสุทธิ์ขึ้นมา เลยเอิ้นโสดาบัน เพราะอิหยังสิเข้ามาซน มากระทบกระทั่ง มันสิรู้ความเกิดความดับของมันแล้ว ครับ ว่าไอ้พวกโสดาบันนี่ มันสิรู้แหละ นี่ รู้นี่คือละแล้ว นี่ ละแล้ว แต่ว่ามันสิมีความอะไรในความรู้สึกอีกขั้นหนึ่งอยู่ ในปฏิฆะ ความโมโหขึ้นในระยะแรกนั่นแหละ ปฏิฆะ แต่ว่ามันบ่สาปแช่ง เพราะว่าศีลนี่เป็นตัวกั้นไว้แล้ว ถ้าบ่ซั่นสิเอิ้นว่าอริยะบ่ ผู้ไม่มีศัตรู ศัตรูตัวใหญ่คือใจเจ้าของ มันบ่ไปสาปแช่งไผอีกแล้ว มันก็เลยบ่มีอิหยังกลับมาอีก บ่ไปทำลายบุคคลผู้ใดเมือง เสียชีวิตและทรัพย์สินแล้ว ในความรู้สึกนี่ เห็นผู้อื่นกับตนเองเป็นคือเจ้าของเองนั่นแหละ เลยบ่กล้าไปทำลายเขา บ่กล้าไปฆ่าไปลักของเขาเด้ นี่ ความรู้สึกแบบนี้ ความรู้สึกตะกี้เคยสูน เคยโมโห กูสิฆ่ามึง อีห่ามึงเอ้ย ยามใดมึงสิตายเด้เนี่ย เนี่ย บัดนี้มันบ่มี เนี่ย มันว่างไปของมันแบบนั้น ยังแต่ความรู้สึกอย่างอื่นที่ยังมีความห่วงอยู่ ห่วงผัว ห่วงเมีย ห่วงความหวังดีจากลูก นะ มันยังมีตัวนี้ มันก็เลยว่าโสดาบันเจ็ดชาติมั่ง โกลังโกระโสดาสามชาติมั่ง เอกพีชีชาติมั่ง หรือมีความหวังรอกับบุคคลที่รักนั่นแหละ แม่นหยัง เป็นลักษณะนี้ แล้วความโกรธในลักษณะว่ารุนแรงอันนั้นมันบ่มีแล้ว มันตัดอบายแล้ว เรียกว่าโสดาบันเป็นจั่งซั้น แล้วจั่งค่อยว่าไป อันนั้นบ่ต้องเว้าละเอียดก็ได้ดอก มีสตุคตปรมโสดา ไม่เกินเจ็ดชาติ โกลังโกระก็ไม่เกินสาม เว้าคุมไว้เลยเด้ คำว่าไม่เกิน อย่ามาเถียงอีกเด้อพวกนั้น มันเคยเห็นอยู่โซดา เคยเห็นแต่โซดานั่นแหละเนาะ นั่นแหละ เอกพีชีบ่ คือเกิดเป็นหยังกะซ่าง กะชาติเดียวนั่นแหละ ชาติสุดท้ายนะ เป็นเทวดาเป็นหยังก็ว่าไป พรหมเพ่มก็ว่าไป จั่งซั้น ฉะนั้น อานิสงส์ของการทรงฌาน อานิสงส์ หรือผลพลอยได้ คนที่มีโรคหนักๆอยู่แล้ว จะค่อยๆผ่อนคลายลงมา คนที่เป็นโรคที่ยังไม่เกิดกำเริบหนัก มีสิทธิ์หายได้ คนที่ยังไม่เป็นโรคก็ไม่เป็นโรค ฉะนั้นให้ทุกคนพยายามทรงฌานเอาไว้ จับอาการปีตินั่นแหละ และในความรู้สึกของอาการนิ่มนวลระหว่างนี้ เลยเอิ้นว่าบุญ เอิ้นว่าบุญก็แม่น เอิ้นว่าปัญญาก็แม่น คนสั่งสมบุญไปเพื่อหยัง ถ้าบ่ไปนิพพานเนาะ บุญคือความสงบเย็น นี่แหละ เฮาเลยเห็นบุญแล้วบาดนี้ บ่ได้มีความกังวล บ่มีความเร่าร้อน บ่มีความปรารถนา ในขณะนั้นน่ะ มันก็สงบเย็นของมัน สิเอิ้นว่าอาการปีติ สิเอิ้นว่าเพ่งอยู่ในฌานอารมณ์เดียวอันเป็นอุเบกขาก็ถูก อันนั้นให้ทุกคน อานิสงส์ของมันนั่นน่ะ อย่าลืมเด้ คนบ่ได้ฮู้เด้ว่าเจ้าของสิป่วยมื้ออื่นมื้อฮือ เดือนหน้าปีหน้า บ่มีไผฮู้เด้ บาดป่วยคือป่วยโลด แต่ว่าบุคคลผู้ทรงฌานอยู่นี่ จับอาการปีติได้นี่ เมื่อบุญมันเกิดขึ้น ความสงบเย็นได้เกิดขึ้น มันจึงเป็นประโยชน์ ประโยชน์ก็คือต่างๆ นานาที่เฮาเอิ้นว่าเฮ็ดบาปไปแล้ว พวกเจ้ากรรมนายเวรทั้งหลาย ได้รับความซุ่มเย็นอันเกิดจากความสงบของเฮา เอิ้นว่าบุญ เชื้อโรคในกาย บัดนี้มันมีอยู่แล้ว มันก็ค่อยทยอยหายออกเองดอก เพราะหยัง เพราะอานิสงส์ของอาการปีตินี่เอง เนี่ย เพราะฉะนั้นน่ะ พลังจิตตานุภาพ หรืออาการปีติตัวนี้ หรือสมาบัติตัวนี้ จะช่วยคุ้มครองเราเอง บุคคลที่ทรงฌานอยู่จังซี่ตลอด อันตรายใดๆ ก็บ่อาจสามารถทำได้ พวกมนุษย์ทั้งหลาย หรือพวกอมนุษย์ทั้งหลาย บ่อาจสามารถทำอันตรายได้ใดๆ เพราะว่าเจ้าของนี่แหละคุ้มครองเจ้าของเอง บ่มีสิ่งศักดิ์สิทธิ์ทั้งใดมาคุ้มครอง อันนี้แหละมันคุ้มครองเจ้าของเอง สติเจ้าของเอง กำลังฌานของเจ้าของเองนะ ฉะนั้น ถ้าการละมรณะ มันอันนั้นก็เป็นเรื่องของมันตาย อันนั้นเป็นเรื่องของมันตาย จังซั่น และบาดนี้ บุคคลใดที่สามารถเข้าฌานได้ ฌานสี่เข้าได้ วางขาดจากกาย วางขาด บ่มีหยังเลย ดับเบิดเลยนี่ บ่เห็นหยังเลย บ่มีหยังเลยนี่ เป็นผู้มีสติรู้อยู่แห่งความว่างเปล่าอันหาประมาณไม่ได้ เฮาเทียบว่าจั่งซี้ ก็เฮาบ่ฮู้ว่าสิเทียบจั่งใด เพิ่นก็ว่า เป็นผู้มีสติรู้อยู่ในความเป็นอุเบกขา เพิ่นเทียบว่าจั่งซั้น ซื่อภาษาอันนี้ ภาษาบ่มีนี่ ภาษาแห่งความว่างนี่ มันสิไปซื่อว่าจั่งใด มันนี่แต่เลยอุปมาอุปไมยให้ฟังแบบนั้น เปรียบเทียบให้ฟังไว้แบบนั้น ถ้าผู้ตัดขาดกาย ผู้ตัดขาดโลกอันนี้ได้แล้ว ออกมาแล้วมันจั่งเอามาเว้าได้เด้ แนวจั่งซี้ บัดนี้ถ้าคนที่มีอาการเจ็บปวดอย่างมาก สามารถระงับดับให้ขาดหายได้ทันที นี่หมายถึงฌานสี่เด้อ บ่แม่นทรง ทรงนั่นน่ะ มันจะค่อยๆ หายไป แต่ว่าฌานสี่นี่ ในขณะนั้นที่ปวดอยู่แฮงๆ นี่ จั่งเช่นที่เฮาเป็นนี่ล่ะ ไส้ติ่งแตก เข้าแล้วก็มาทรง เข้าสี่แล้วมาทรงสี่นี่นะ มันเลยอยู่ได้สบาย กินข้าวเสย พุ้นหาหดน้ำต้นหมอกต้นไม้ ดึงนั่นลากนี่ แบกยังไงทวนๆ อยู่พุ้นเด้ล่ะ แต่ว่ากายเฮารู้อยู่ว่ามันบ่เป็นของเฮา แต่ว่าเอาตัวนี้ระงับแค่ความบ่ให้มันเจ็บปวด มันเลยอยู่ได้ มันเลยบ่ตาย จักบ่ เฮาสิเฮ็ดให้มันตายนั่นแหละ เจ็บจั่งใดกูก็เข้า เข้าแล้วกูก็ออกมาทรง จักบ่ล่ะ มันก็จ่อยลง จ่อยลงเนาะ มันก็เป็นของมันเอง อันนั้นเฮาบ่ได้สะออนอยู่แล้วแหม ก็ยังว่าบ่งึด เจ็บปั๊บ หาวิธี เห็นบ่ คลายออกมาปั๊บ เข้าปั๊บ เข้าออก ออกมาแล้วก็ทรงไว้ อันนี้ต้องอาศัยความชินชำนาญเด้ มันบ่ได้ยากเด้ เพียงแค่รัดข้อมือเดียวนี่ นี่เห็นบ่ ข้อมือเดียว ที่จริงมันเร็วกว่าข้อมือเดียวซะด้วยซ้ำไป หายใจเข้าบ่ทันได้เข้าสุดซ้ำ นึกซื่อๆ มันก็เป็นแล้ว บาดนี้ เอ้า เว้าง่ายๆ ว่านึกซื่อๆ ก็เป็น นั่นแหละ มันต้องชำนาญเด้ บ่แม่นว่าคิดเอาเด้ อย่าลืมเด้อ มันบ่แม่นคิดเอาเด้ ผู้เขาเฮ็ดเป็นแล้วนี่ ใช้คำนี้สบายมาก แต่ว่าผู้ทันได้เป็นนี่ มาคิดอาหาร จั่งใดน้อนี่ จั่งใดน้อนี่ อันนั้นมันคิด อันนั้นมันประสาท เข้าใจบ่ล่ะ อันนั้นประสาท ฉะนั้นต้องฝึก ทุกคนต้องฝึกฝน บุคคลมันย่อมหลุดพ้นด้วยความเพียรนะ ความเพียร ความอดทนก็ให้มันมีอยู่ในหั่นนา จั่งว่า ที่พวกเฮาบ่อาจสามารถตัดขาดจากความเป็นจริงได้ เพราะว่าเฮาบ่ลงถึงความจริงแท้ มันจริงเฉพาะคำเว้า มันจริงเฉพาะเหตุกับผลของมันซื่อๆ การคำนวณถูก แต่ว่าคือยังทุกข์อยู่นี่นะ แม่นบ่ล่ะ ความรู้สึกคือยังมีความพอใจกับผู้นั้น บ่พอใจกับผู้นี้อยู่นี่นะ เพราะบ่มีกำลังตัวนี้ บ่มีกำลังอุเบกขาตัวนี้ มันต้องมีกำลังอุเบกขาตัวนี้ ถ้ามันลงว่าอนิจจังทุกขังอนัตตาของร่างกายว่าเป็นเที่ยงแท้นะ ถ้ามัน ขาดออกแล้ว มันสิบ่มีความรู้สึกในความอันหวงแหนอิหยังกับมันอีก แต่ว่ารักษามันไว้ไปธรรมดาเท่านั้น เป็นเครื่องอาศัยนิดหน่อยในการทำประโยชน์ต่อไปจั่งซี้นะ นั่นแหละ ให้ทุกคนฝึกเอา ฝึกให้ชิน ฝึกให้ชำนาญเลย ในการทรง ทรงนี่ก็เพื่อที่จะเข้าหั่นแหละ เข้าใจบ่ล่ะ ทรงอารมณ์มันเป็นกุศล หรือทรงฌาน หรือทรงความรู้สึกที่เป็นกลางๆ หรือความรู้สึกอันเป็นอุเบกขา ทรงความรู้สึกนี่ไว้ มันสิมีกำลังของมันเอง เวลามันตัดนั่นน่ะ เวลามันตัด ความรู้สึกในความบ่พอใจ มันสิขาดออกไปเองดอก ผู้ใดก็เคยโมโหตั๋ว มันเป็นได้ล่ะความรู้สึก ของอยู่ภายในมันคือแสดงออกมาดังทางภายนอกร่างกายและคำเว้าได้ล่ะ แสดงทางตาพร้อมพู้นแหล้ว กึ้งตาเหลือกตา ปากบิด ปากเบี้ยว ยิงแข้วกัดคางเนาะ พวดพวดหรือสูนตาดูนตาแดงกึ้งตาขึ้น เตะพุ้นเตะพี้ นั่นแหละ นั่นแหละภาษาใจ นั่นแหละอารมณ์ความรู้สึกนั่นแหละคือใจ ใจตัวนั้นก็เป็นอันนั้นแหละ ถ้ามันละเหล่านี้แล้วก็ใจอีกแบบหนึ่ง เป็นของว่าง เป็นของบ่มี จักว่าล่ะ นั่นแหละเป็นสั้น จะเลยว่ารวมมาให้ง่ายที่สุดแล้ว ให้พวกเจ้ามีเครื่องอยู่ ตัวนี้อยู่นี่ อยู่ด้วยความอุเบกขาเด้ สุขดีใจปลื้มใจ เฮาก็แสดงท่าทาง ทุกข์ด้วยความบ่พอใจอย่างยิ่งใหญ่ เฮาก็แสดงลักษณะท่าทาง ก็ออกจากความรู้สึกนี่เอง นี่แหละอัตตาตัวตน บัดนี้เฮาสิเฮ็ดจั่งใดเฮาสิเป็นอุเบกขาได้ ก็เลยหาเครื่องอยู่คือฌานนี่แหละ ทรงฌาน เข้าใจบ่ล่ะ ทรงฌาน เอาอาการปีติมารวมไว้นี่ หลายคำถามที่ว่าเอาไว้นั่นได้ไหม เอาไว้นี่ สิคร้านตอบ มาเฮ็ดเอาไว้หน้าผากนั่นโลด มันง่าย เพราะว่าเฮาทรงฌานนี่ เฮาบ่แม่นว่าเฮาสิมานั่งหลับตาเด้ การทรงฌาน การเพ่งฌาน การหมู่นี่ ยกเว้นเข้า การทรง การทำสมาธินี่ก็บ่แม่นแค่มาหลับตาเด้ ยืนเดินนั่งนอน ทำการทำงาน กินข้าวกินน้ำ กวาดบ้านถูบ้าน ซักผ้า เข้าห้องน้ำ หมู่นี่ ให้มันได้เบิด สมาธินี่ เว้ารวมๆ ว่าสมาธิทั้งเบิดนี่ จิตตั้งมั่นในความสงบ เพื่อจะให้ถึงความเป็นอุเบกขานั่นเอง ตัวนี้เป็นตัวตรวจสอบนะ การเพ่งฌานนี่เป็นเครื่องอยู่ บัดนี้ วิหารธรรม คำว่าวิหารธรรม เครื่องอยู่อันทำให้เกิดความสงบเย็นนะ ก็เลยเอาตัวนี้เป็นตัวอยู่ กรรมฐานมันมี 40 มันเป็นสมถะ มันเป็นเครื่องอยู่เบิดนั่น แต่ว่าเฮาสิเอาอันนี้ เฮาสิเพ่งอยู่ในอันนี้ มันหลายถาม 40 อย่างเฮาเฮ็ดเป็นเบิดนั่นแหละ เฮ็ดเป็นเบิด เลยฮอด 40 พุ้น กว่านี้อีก นั่นแหละ แต่ว่าเฮาสิเอาตัวนี้มารวมให้ง่าย ว่าย่างไปตามถนนหนทาง ย่างไปตามไฮ่ตามนา ย่างอ้อมฮั้วอ้อมสวน กรีดยางอยู่มันก็เป็นได้ บ่แม่นนั่งหลับตา บัดนี้ คนที่เป็นแล้ว เหลือบตาดูปลายจมูกตัวเอง แล้วจับลมหายใจเข้า วืบเดียวมันก็เป็นแล้ว แล้วก็ย่างไปได้ ทั้งๆ ที่มืนตานี่แหละ ถ้าที่เทียบ เพ่งกสิณมันมืนตาเพ่งเด้ล่ะ เนาะ บ่ได้หลับตาเพ่งเด้ ถ้าหลับตาเพ่งก็บ้าละ อันนั้นมันสิเห็นบ่ กสิณแปลว่าสิ่งที่เฮาเห็นอยู่นั่น สิ่งที่เฮาเบิ่งอยู่นั่น คือเขาเพ่งเทียน เพ่งไฟอิหยังก็แล้วแต่ อันนี้เฮาเพ่งลม จักละ เอาความรู้สึกเพ่งกันเลย เนี่ย ตรงโตเลยบัดนี้ อานาปานสติ รู้ลมหายใจเข้า รู้ลมหายใจออก เมื่อรู้ลมหายใจเข้าออก กายแม่นบ่ ก็รู้กายในกายก็ปานนี้ตั๊ว ลมก็เป็นส่วนใหญ่ของกายซะด้วยซ้ำไป วัด 99 เปอร์เซ็นต์ ซั่นตั๊ว อันมันเป็นส่วนของกายนี่เนาะ บ่กินข้าวเท่าใดมื้อก็บ่ตายเด้ บ่กินน้ำก็เท่าใดมื้อก็บ่ตายเด้ อดลมหายใจเบิ่งแหน่จัก 5 นาที มันบ่ตายโลด แม่นบ่ซั่น จั่งซั่นแหล้ว ก็เลยเอิ้นว่านี่แหละก็คือสติปัฏฐานสี่นั่นแหละ กายในกาย แต่ว่าเฮาเอาลมเป็นเครื่องอยู่แห่งกาย เฮาบ่ได้เอาเกศาผมโลมาขน เนี่ย นี่มันไปทางอสุภะนี่ เห็นบ่นี่ มันก็เป็นเรื่องของกายในกายคือเก่าตั๊ว ผมก็เป็นส่วนหนึ่งของกาย ขนก็เป็นส่วนหนึ่งของกาย เล็บก็เป็นส่วนหนึ่งของกาย น่ะ มันก็อยู่ในหั่น แต่สิไล่น่ะ อาการ 32 นี่ เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตันโจ หนัง มังสัง เนื้อ อนาหารู เอ็น อัฐิ กระดูก มันคล้องเบิดนั่นแหละ มันเข้าไปฮอดในเยื่อในกระดูกพุ้น ธรรมดาบ่ เป็นจั่งซั้น ทีนี้เฮาเลยเอาวิธีที่ง่าย โดยการเพ่งลมนี่แหละ อานาปานสติ หายใจเข้าพุท หายใจออกโทโลด มีเครื่องประกอบพร้อม เป็นหยังคือว่าให้พุทโธ เพราะป้องกันความคิด ป้องกันความคิดอย่างอื่น เพราะว่าเฮาภาวนานี่ เฮาบ่ได้ภาวนาเฉพาะว่าเฮาสิมานั่งหลับตาเด้ ย่างไปมันก็ภาวนาได้ ขับรถมันก็ภาวนาได้ ภาวนาได้ในระหว่างท่ามกลางเสียงอึกทึกคึกโครมเด้ ความสงบอยู่ในระหว่างท่ามกลางแห่งความอึกทึกคึกโครมนั่นน่ะ นั่น สมาธิมันสิเป็นเครื่อง ความตั้งมั่นในความสงบ อันเป็นอุเบกขานั่นน่ะ มันบ่ได้เกี่ยวกันเด้บัดนี้กับเสียงอึกทึกคึกโครมบัดนี้ เพราะว่าเฮาไม่คิดออก เฮาคิดอยู่แต่คำว่าพุทโธ พุทโธ โดยบ่ได้ส่งจิตออกนอก บ่ไปคิดพิจารณาอยากไล่แม่มึงเธอเปรตหยังวะ เหม็นหยังขะดอกขะเดียเด้ ขิวเด้ เหม็นเด้ นั่น หอมเด้ ก็บ่ว่า หรือเอาพุทโธ พุทโธแทนบังคับไว้เป็นสมถะคือเก่าแหละ ว่าซั่นสิ คำบริกรรมที่ว่า อันอย่างอื่นๆ เด้ซั่น ก็เอามาเทียบกันเบิ่งตั๊ว คำบริกรรมอื่นๆ จั่งว่า เอ้า บางคนก็ใช้ว่าอัตถิ อัตถิ แน่ ก็ต้องใช้ภาพตาจำคือเก่าอยู่แหม อัตถิ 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 กระดูก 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 นั่น บัดนี้เฮาเอาพุทโธมาแทนคำคิดไว้ ถ้าเฮายืน ถ้าเฮานั่ง จับลมหายใจเข้าออกบัดนี้ พร้อม นี่เอิ้นว่าอานาปานสติ หายใจเข้าพุท หายใจออกโธอยู่จั่งซี้ นี่ คือกาย เวทนาเด้ เอาอุเบกขาเวทนาเป็นเครื่องอยู่ เข้าใจบ่ล่ะบาดนี้ เวทนาตัวนี้ กายเวทนาแม่นบ่ เฮาสิจับตัวนี้ในความรู้สึกเป็นอุเบกขาเวทนาไว้ เชื่อมระหว่างใจกับกายนี่ เชื่อมไว้ เลยเอิ้นว่าอุเบกขาเวทนา จิตเด้ คือความคิดแม่นบ่ คอยประคองมันไว้ จิตนี่คือความคิด ตัวนี้ประคองไว้ ถ้ามันถึงธรรมจั่งใดก็ คำว่าธรรมนี่คือความจริงของทุกอย่างเลย คำว่าธรรมนี่ ความจริงของคิดออกไปแล้วเนาะ ดึงเข้ามา ความจริงในความรู้แจ้งเห็นจริง โดยสิ่งทั้งปวงเกิดดับเนาะ ก็แม่น แม่นเบิดเลย แต่เฮาให้เห็นความจริงในตนเฮาบัด มันหลาย มันแปรไปหลาย ก็เลยให้เห็นความจริงของเจ้าของว่าตอนเนี้ยอยู่ในลมไหม อยู่ในอาการปีติไหม มีความรู้สึกเป็นกลางไหม เนี่ย อยู่ตัวนี้ เป็นอุเบกขาเวทนาแห่งกายและใจในขณะนั้นไหม เนี่ย เพราะมันยังเชื่อมกันอยู่ มันบ่ทันได้ขาด ถ้ามันขาดแล้วจั่งสิเว้าอีกแบบหนึ่ง คนเฮาแล่นหาสุข เมื่อบ่ได้ดังสุขเด้ เมื่อบ่ได้ดังปรารถนาเด้ ทุกข์แม่นบ่ คือบ่แล่นหาอุเบกขาเนี่ย มันเป็นจั่งใดวะ เนาะ ข้ามพุ้นข้ามพี้อยู่ แต่ว่าตัวกลางๆ บ่เอา เนี่ย เวทนามีด้วยกันสามอย่าง สุขเวทนานั่น คือความพอใจนั่นเอง ทุกขเวทนาคือความไม่พอใจนั่นเอง อันอุเบกขาเวทนานั่นนะ คือบ่มี ผู้ใดคิดพ้ออยู่ว่าเฮ็ดจั่งใดบัดนี้ เนาะ มันผู้ใดคิดพ้อเด้นี่ นั่นแหละ จึงให้ทุกคนทรงฌาน เอาอาการปีติมาเป็นเครื่องยืนยันว่าเป็นผู้อยู่ในฌาน เว้าคำใหญ่ เว้ารวมใหญ่ บ่ให้ฟิว สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทานี่ สะจิตตะปะริโยทะปะนัง เอตัง พุทธานะ นั่น ศาสนังนี่ พระพุทธเจ้าต้องสอนแบบนี้เบิดทุกพระองค์พร้อม ทรงอารมณ์เป็นกุศลไว้เด้อ พวกเจ้าอย่าไปหาคิดซังผู้นั้นฆ่าผู้นี้ ลักของผู้นั้น ลักของผู้นี้เด้อ พวกเจ้าสิเร่าร้อนและกังวล อยู่บ่เป็นสุข มันทุกข์ มันฮ้อน เนี่ย แปลแล้ว บัดนี้เอาความจริงมาเว้าที่ มันแม่นของเพิ่นหรือบ่แม่น ลองไปหาลักเกิบเขาเบิ่งดู สิอยู่ได้บ่ บ่หาแต่ไปลักของใหญ่ ลักรถดอก หังระวังใหญ่เนี่ย แต่ลักเกิบนี่ก็ระวังบ่แฮงแล้ว ยากอิหยัง นั่นแหละ จั่งว่าให้ทุกคนนี่ จิตเฮา เฮาต้องสร้างกำลังให้มันซะก่อน ให้มันนอนพักซะมั่ง ความรู้สึกในความอยากได้ อยากดี อยากมี อยากเป็น ความรู้สึกที่วิ่งหาแต่ความพอใจนี่ ลองเอาความรู้สึกนี่มานอนเนื่องไว้ ลองเบิ่งดู เป็นกลางๆ ไว้ดู แล้ววันว่าอุเบกขาเวทนานี่ แน่ มันก็อยู่ในสติปัฏฐานสี่แหละ ถ้าย้านบ่ถืกพุทธวจนะหลายก็เลย มันสิคาหยังนั่นนี่ นี่ทำตามนะ ไม่ใช่พูดตามเลย ทำตาม เนี่ย ทำตาม นั่นแหละ ทุกคนมันก็อยู่ในอันนี้แหละ สมาธิสาม ฌานสี่ เนี่ย เพิ่นก็สอนอยู่ส่ำนี้แหละ เพื่อหยัง ก็เพื่อสิรู้เท่าทันอารมณ์ที่ยังข้องเกี่ยวอยู่ ถ้ามันทันแล้วมันก็บ่มีอารมณ์ ก็บ่มีความรู้สึกทางใจหั้นตั๊วบัดนี้ ยังแต่ความรู้สึกทางกาย กายนี่ก็เจ็บปวดร้อนหนาว ปวดท้องปวดถ่าย คือเป็นธรรมดาคือกันเบิด ตายเน่าเหม็นเอาไปเผาถิ่มคือกันนี่แหละ บางคนก็บ่ได้เผา ซ้ำก็โยนลงน้ำเนาะ บางคนก็ฝังไว้ดินพร้อมเนาะ แล้วจั่งซั้นแหละ แต่ว่าตายเสมอกันแหละ ในสุดท้ายแล้วมันก็สัพเพธัมมานารังอภินิเวสายะ บ่ซั้น สิ่งทั้งปวงทั้งหลายแหล่นี่เกิดขึ้นแล้วดับปึ๊ด พวกเฮาสิเข้าไปยึดมั่นถือมั่นจั่งใด จั่งใดเฮาสิคลายออกจากความรู้สึกนั้นได้ แน่ ก็เลยว่าอาสวะ อารมณ์ที่ข้องอยู่เด้ อาสวะนั่นน่ะ ถ้าข้องอยู่มันก็เกิดนำสิ่งที่ข้องอยู่นั่นแหละ อันว่าล่ะ ก็เลยก็ไปตกไปตามขยะนั่นแหละ จักว่าล่ะ อาสวะขยะ ถ้าญาณเด้ ทันแล้ว สังขารุเปกขญาณ รู้เท่าทันในความคิด บัดนี้อาสวะขยญาณ ทิ้งความรู้สึกที่มีความข้องเกี่ยวได้แล้วเด้ นั่น แต่สิเว้าบาลีก็เว้าอยู่ดีเนาะ ใครตัวเว้าวิชาปัญญาสังขารา มันเข้าใจยากนะ พอเข้าใจบ่บาดนี้ ฉะนั้นเฮาต้องสร้างฐานกำลังแห่งความสงบ โดยการวางอารมณ์เป็นอุเบกขาให้มันได้ซะก่อน มันสิจั่งสิรู้แจ้งเห็นจริงตามความเป็นจริง คำว่ารู้นี่คือละ ละกับรู้เนี่ยอันหนึ่งเดียวกัน บ่แม่นด้วยการเห็นถูกต้องซื่อๆ อันนั้นน่ะ ด้วยความคิด ต้องเป็นแบบนี้ ต้องเป็นแบบนี้ มันถูกอยู่ดอก แต่ว่ารู้มากๆ แล้วละความรู้สึกที่ยังโกรธได้บ่ ไม่พอใจเนี่ย ละได้หรือยัง รู้เท่าทันหรือยัง นี่แหละต่างหาก อยากให้ทุกคนมาฝึก แต่เฮานี่ตั้งต้นเอาไว้ในกระดานหน้าผากนะ ผู้ใดสิว่าจั่งใดก็มันขี้คร้านอธิบาย มันหลายโพด อธิบายได้เบิดแล้ว แต่ว่ามาตาต่อตาฟันต่อฟันกันโลดเนาะ ได้ อันนั้นมา นะ เจ้าสิเอากรรมฐานเท่าใด 41 ก็ได้ มันมีเลยอยู่ เอาสมาทาน หยังก็ย้ายดังโมงแล้วว่าหยังก็ เพิ่นว่าสิ อีหยังน้อเป็นค่ารถไปนิพพาน เพิ่นว่า เพิ่นนั่งตำอันหยังโปกโปกโปกอยู่ เพิ่นคิดหาค่ารถไปนิพพานอยู่ ค่ารถไปนิพพาน จาคะ หรือทาน การสละออกโดยภายนอกซะก่อน ต่อมาก็เป็นจาคะ สละออกโดยภายใน คำว่าภายในนี่คือความยึดมั่นถือมั่นที่เคยมีเคยเป็นมาก่อนเด้ เฮาสามารถสิสละสิ่งที่เป็นวัตถุสิ่งของได้แล้ว โดยบ่มีความเสียดายอาลัย แล้วก็บ่ได้เรียกว่าทำทานเพิ่มทุกข์ หรือทำบุญแลกของ ทำบุญบ่ละบาป คนส่วนมากสิเป็นจั่งซั้น ยังมีความปรารถนานั่นนี่ เป็นนั่นเป็นนี่อยู่ ทานสิ่งเหล่านั้นเป็นทานเพื่อการเพิ่มทุกข์ อธิษฐานขอไปหลายอย่าง ขอในชาตินี้ก็ยังบ่พออีก ไปขอชาติหน้าอีกเด้ แล้วก็ไปขอชาติอีกเท่าใด ไหลไปฮอดเกิดมาภพใดชาติใด อย่าให้ทุกข์ อย่าให้ยาก ให้พบแต่คนดีๆ ให้มีอำนาจวาสนา เขาว่าเด้ มันบ่ได้เห็นความจริง ก็เป็นจั่งซั้นแหละ ต่อมาถ้าเฮาได้ยินได้ฟังธรรม ได้ยินได้ฟังความจริง มันได้ยินได้ฟังแล้วทุกสิ่งทุกอย่างมันเป็นของบ่เที่ยง เป็นของบ่อาจสามารถคงทนถาวร บ่เป็นไปได้ดังใจในความบังคับอยากให้เป็น แม้แต่กายเจ้าของแท้ๆ ก็ยังบังคับบ่ได้ สิไปบังคับอิหยังกับกายผู้อื่น เรื่องราวของผู้อื่น และสรรพสัตว์สิ่งของทั้งเบิดของผู้อื่นอีก แต่ของแท้ๆ ยังบังคับเจ้าของบ่ได้ คือกายนั่นแหละ บ่เป็นของเจ้าของ เจ็บไข้ได้ป่วยเป็นธรรมดาแน่ พลัดพรากเป็นธรรมดานั่น แล้วมันก็เห็นหยัง เห็นทุกข์ เห็นในทุกข์ในความยึดมั่นถือมั่นที่เจ้าของเคยมีเคยเป็นนั่นเอง มีหยัง มีลูก มีเต้า มีทรัพย์สมบัติเงินทองนั่นนี่ มีผัว มีอันมีนี่ให้รับผิดชอบนะ ข้องเกี่ยวอยู่กับอารมณ์อันนั้น ซึ่งเฮาแต่ก่อนเก่าเฮาเข้าใจว่ามันเป็นความสุข แต่ที่จริงแล้วถ้าเฮาเอาธรรมความจริงนี่เข้ามาพิจารณา มาโยนิโสมนสิการ คือการพิจารณาให้แยบคาย ให้มันเห็นถึงพริกถึงขิง เห็นถึง ลงก้นบึ้ง ลงในความรู้สึกคักๆ มันก็เห็นทุกข์คันตั๊ว เมื่อเห็นทุกข์แล้ว มันก็เห็นหนทางที่สิไปพระนิพพานหั่นตั๊ว เพิ่นเอาอิหยังสิแลก จาคะนั่นแหละ เป็นค่ารถ จักว่า จาคะ แปลว่าสละออกจากความยึดมั่นถือมั่นที่เคยมีเคยเป็น ในวัตถุสมบัติทรัพย์สิ่งของ สละไฮ่นาได้แล้ว คือสละให้ผู้อื่น บ่ปรารถนา บ่ต้องการอีกแล้ว สละความเคยมีเคยเป็นในผัวในเมีย เคยมีเคยเป็นในลูก จั่งซี้ สละออกจากภายในเฮานี่แหละ สละออกจากความรู้สึกที่เคยมีเคยเป็น เนี่ย มันสิถึงใจบัดนี้ ยังแต่ว่ามันสิตีขึ้นมาเวลาใดเท่านั้นเอง คำว่ามันตีขึ้นมาคือความคิด คือความอาลัย คือความระลึกนึกถึง พอระลึกถึงขึ้น ยังมีความหวั่นไหว หวั่นไหว บางทีมันอาจจะไปคิด โอ้ย จะสิอยู่จั่งใดน้อ ก็มีเด้ บ่ว่าไผก็แล้วแต่ ในผัว ในเมีย ในลูก ในอนาคตของแต่ละคน แต่ละคน เฮาไปคิดถึงเขา แวบขึ้นมา ฉะนั้น เมื่อเฮาเห็นอนิจจัง คือความบ่เที่ยงแท้แน่นอนของชีวิตเจ้าของเอง ร่างกายเจ้าของเอง ร่างกายผู้อื่นพร้อม สัตว์อื่นพร้อม ถ้าผู้ใดเข้าไปยึดมั่นถือมั่น อยากให้เป็นไปได้ดังใจ จั่งซี้ มันก็เกิดความทุกข์ มันสิทุกข์เพราะว่าสิ่งทั้งหลายล่ะ เปลี่ยนแปลง เกิดความดับอยู่ตลอดเด้ ดับอยู่ตลอด บ่ได้แม่นว่าตั้งแต่ว่าร่างกายนั้นนี่ สิ่งที่ดับอยู่ตลอด สิ่งที่เฮารู้บ่เท่าทันมันแท้ๆเลย คือความคิดเฮาเอง ความคิดนั่นแหละเป็นเหตุเป็นปัจจัยบังเกิดภพ ความคิดนั่นแหละ ความคิดทั้งหลายแหล่ อันเกิดมาจากสัญญา ความจำได้ ความเข้าไปยึดมั่นถือมั่นในความรู้สึกนี่ อยากให้เป็นไปตามความรู้สึกที่เคยมีเคยเป็นนี่นะ เอิ้นว่าสัญญา มันเห็นต่างๆนานาทั้งเหล่านี้แล้ว ล้วนแล้วเป็นเหตุเป็นปัจจัยแห่งทุกข์ทั้งเบิดเลย ถ้าบ่มีการสละออกภายในใจของเจ้าของเอง เฮาก็กอดทุกข์ไว้อยู่จั่งซั้น เที่ยวเวียนว่ายตายเกิดกับทุกข์อยู่จั่งซั้น ความคิดนั่นแหละสิปรุงสิแต่งไป เมื่อความคิดได้ปรุงแต่งไปแล้ว เกิดความอยากให้เป็นไปได้ดังใจ มีความรู้สึกในความพอใจกับบ่พอใจนั่นแหละ ภพมันเกิด เกิดแบบนั้น คำว่าเกิดในทางพุทธศาสนา เพิ่นเอาตัวใจเด้ ใจเป็นใหญ่ ใจเป็นประธาน ตอนนี้ที่เฮามีชีวิตอยู่นี่ เฮาเข้าใจว่าเกิดออกจากท้องพ่อท้องแม่บ่ เฮาคิดว่าตายนั่น เพราะว่าเอาไปเผาถิ่ม หายไปเดี๋ยวนี้ บ่แม่นแบบนั้นเด้ ความเกิดความดับของภพ แต่ละมื้อแต่ละเว็นมีผู้ใดสิรู้เท่าทัน นำมันทันบ่ล่ะ คิดไปหาผู้นั้น มีความเป็นห่วงกับผู้นั้น นั่น เกิดแล้วเด้น่ะ เกิดแล้วนะ ภพนั่นเกิดแล้ว ภพนั่นนะ แต่ว่าคนอีหลีนั่นน่ะ มันบ่ทันตายออก ใจขาดออกจากร่างกายเดี๋ยวนี้ซื่อๆ เด้ มันไปเกิดไปต่อแล้วเด้นั่นน่ะ เกิดทางจิต เกิดทางจิตวิญญาณ อย่าว่าวิญญาณนี่ออกไปเป็นโตเด้ ความรู้สึกที่มันออกไปนั่น ไปห่วงผู้นั้น ไปฮักผู้นี้ ไปพอใจผู้นั้น ไปพอใจผู้นี้ ในขณะจิตสุดท้าย หรือความรู้สึกสุดท้าย ที่เฮาไปห่วงกับผู้นั้น ไปคิดถึงผู้นั้น วาดภาพจินตนาการกับผู้นั้น บุคคลนั้น สัตว์เหล่านั้น สถานที่นั้นๆ บ้านนั้น เงินทองนั้น นะ มันพอดีหัวใจวายตายปึ๊บลงขณะนั้น มันไปหั่นก่อนเด้ นั่นแหละ มันไปแบบนั้น เกิดแบบนั้น เกิดภพ เกิดแบบนั้น ถ้ามันเป็นภพไปแบบนั้นแล้ว ถ้ามันไปปั๊บ นี่เอิ้นว่าชาติบัดนี้ ชาติจึงเป็นปัจจัยบังการเกิด ไอ้ชาติจึงเป็นปัจจัยบังเกิดชราและมรณะ เห็นบ่ ก็เวียนเข้าไปหาทุกข์คือเก่าอยู่แหม แล้วเฮาสิไปปรารถนาอิหยังอีก นะ ฉะนั้นวิธีที่สิหยุดการเกิดของเจ้าของเอง เฮาจึงต้องมีวิหารธรรม มีเครื่องอยู่ของจิตใจของเจ้าของเองนั่นแหละ จึงมีการฝึกหัดภาวนา มีกรรมฐาน 40 อย่างนะ เป็นต้น แต่ว่าเลือกเอาอย่างใดอย่างหนึ่ง แล้วพวกเฮาอาศัยการทรงฌาน อาศัยการทรงฌาน วิธีที่สิให้เกิดอาการปีติขึ้น ก็คือต้องกลับมาหลักใหญ่ หลักใหญ่คือลมหายใจอยู่แล้ว หลักใหญ่มัน แล้วคนแต่ละมื้อแต่ละเว็นบ่ฮู้จักเด้ว่าเจ้าของหายใจ ถ้าบ่กลับมาลมหายใจเลยบ่ฮู้ว่าหายใจ เพราะว่าเอาความรู้สึกนึกคิดไปไว้กับผู้อื่นเบิดแต่ละมื้อแต่ละเว็นนั่นน่ะ ตื่นปั๊บคิดหาผู้นั้น คิดหาผู้นี้ มีความรู้สึกพอใจผู้นั้น เกลียดผู้นี้ สัตว์นั่นสัตว์นี่ สิ่งของสิ่งนั่นสิ่งนี้ไปเด้ มันเป็นจั่งซั้นอีหลีเด้ ขนาดกินข้าวอยู่ยังบ่ได้อยู่กับข้าวเด้ บ่ได้อยู่กับตัวเอง บ่มีความรู้สึกตัวเลยว่าอยู่กับตัวเอง กินข้าวอยู่ก็คิดถึงหม่องหั่น คิดถึงหม่องนี่ พวกทำงานโรงงานก็คิดถึงโรงงาน คิดถึงหมู่พวก พวกหาปูหาปลาก็คิดถึงห้วยหนองคลองบึงหม่องหั่นหม่องนี่ หรือทะเลหม่องหั่นหม่องนี่ พวกทำงานโรงฆ่าสัตว์ฆ่าไก่ฆ่าเป็ด ก็คิดถึงว่ามื้อนี้สิเอาเท่านั้นโต สิเอาเท่านี้โตเด้ มีความรู้สึก อยู่กับมัน กับสิ่งเหล่านั้นแล้วเด้ นั่นล่ะภพมันเกิด เกิดดับ เกิดดับ เกิดดับอยู่จั่งซั้น เพียงแต่ว่าเฮาบ่ทันได้ใจขาดซื่อๆ ถ้าใจขาดปั๊บ ไปปั๊บเลยเด้ ไปตามสิ่งที่เฮาคิดถึงนั่นเอง เฮ็ดจั่งใดเฮาสิหยุดภพ บ่ให้มันเกิดได้ จึงมีการกลับเข้ามาอยู่ลมหายใจนั่นเอง หายใจเข้าพุท หายใจออกโท อยู่พอส่ำนั้นแหละ นี่มันก็ข่มไว้ นี่ข่มไว้ แทนที่มันสิไหลไปมื้อหนึ่งเท่าใดร้อย เท่าใดล้าน ล้านภพ เท่าใดร้อยล้านภพ บัดนี้เฮาเอาตัวนี้มาข่มไว้ โดยการภาวนานี่แหละ โดยการทรงฌานนี่แหละ เอาอาการปีติมาไว้ในระหว่างกลางหน้าผาก นิ่มๆ หน่วงๆ ของเฮาอยู่นี่ เลยเอิ้นว่าอยู่กับตัวเอง อาการนิ่มๆ หน่วงๆ นั่นน่ะ คืออุเบกขาเวทนาเด้นั่นน่ะ นั่น ถ้าอุเบกขาเวทนาแล้วมันบ่ไปเกิดกับไผเด้ มันอยู่ของมันจั่งซั้นซะก่อน เป็นการข่ม เฮาสิเห็นความคิดที่ไหลไปบัดนี้ ความคิดเฮาสิแล่นไปพุ้นแล่นไปพี้ นั่นแหละ จึงบอกว่าฌานนี่เป็นเครื่องอยู่ สมาธิเป็นเครื่องตรวจสอบ เป็นเครื่องคัดกรอง ว่าจิตของเฮานั่นเกิดความตั้งมั่นในความสงบอันเป็นอุเบกขาหรือไม่ เนี่ย แยกมันเป็น คำว่าสมาธิบ่แม่นแต่ว่าสิมานั่งยืนเดิน บ่แม่นแต่ว่าสิมานั่งมาจดจ่อ มานั่งซ้อมลมหายใจอยู่จั่งซี้ตลอด บ่ สมาธิเป็นตัวกว้างนะ ศีล สมาธิ และปัญญา เบิ่งนี่ สมาธิมันมารวมไว้ตัวกลางแล้วนี่ นั่นแหละจั่งว่าพระนิพพานน่ะจำต้องแลกทุกอย่าง แลกเบิดทุกอย่าง จาคะสละออกเบิดทุกอย่าง จากความรู้สึกที่เคยมีเคยเป็นนี่แหละ แล้วก็นี่คือเป็นแนวทาง เป็นวิธีว่าสิเฮ็ดจั่งใดมันจั่งสิไปได้ซื่อๆ เรียกว่าจำต้องแลกทุกอย่าง มีจาคะ ทานเข้าสู่จาคะ ทานยังหวังอยู่ก็มี แต่ว่าจาคะนี่มันสิตัดออก ตัดออกจากความเคยมีเคยเป็น ว่าสิ่งนั้นเป็นของเรา สิ่งนี้เป็นของตน อันนั้นอันนี้ของกู เป็นไปตามความรู้สึก แต่ว่าถ้าจาคะแล้วมันสิตัดความรู้สึกออกไปพร้อม ในความเคยมีเคยเป็นนะ ทีนี้เฮ็ดจั่งใดอีก ค่ารถอันที่สองคือศีล ศีลก็คือ เฮาคิดไว้แล้ว โดยกาย โดยวาจา โดยใจของเฮานั่นแหละ เป็นตัวใหญ่อยู่แล้ว ไม่คิดเนี่ย ไม่คิดเด้ ทำร้ายเบียดเบียน ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์เนี่ย เฮาก็มาระลึกนึกถึงตัวเอง คุณค่าของตัวเอง คุณค่าของจิตใจตัวเอง บ่มีผู้ใด ถ้าคนมาลักของเฮา เฮาก็บ่อยากให้ลักนะ คนมาตีมาทำลายเฮา ไผก็บ่ได้อยากให้ผู้ใดมารังแกไผเด้ มารังแกเจ้าของเองล่ะ ถ้ามันเห็นคุณค่าแบบนี้ ผู้ใดก็ฮักชีวิตเจ้าของเองอยู่คือกัน แต่มันก็เห็นเข้ามา เฮาก็เลยมีความคิดออกไปว่าคนอื่นก็คือกูนี่แหละ คนอื่นก็คือเฮานี่แหละ บ่ได้อยากบาดเจ็บ บ่ได้อยากตาย บ่อยากถูกฆ่า บ่อยากถูกรังแกเบียดเบียน ลักสิ่งลักของ บ่ได้อยากถูกขี้ตั๋วดอก เฮาก็เลยเห็นคุณค่าของเขาพร้อมบัด เฮาก็เลยบ่เฮ็ดกับเขา เฮาก็บ่เฮ็ดกับผู้อื่นน่ะ เอิ้นว่าศีลว่านี้ เรียกเอิ้นว่าศีล ศีล สมาธิเด้บัดนี้ นี่ละ สมาธิคือพยายามตั้งใจว่าเฮานั่นมีความสงบ มีความสงบตั้งมั่นในคำว่าอุเบกขาบ่ เนี่ย ตัวนี้ตัวสมาธิ บ่แม่นแต่แค่ว่าต้องมาจับลมหายใจ การจับลมหายใจเป็นการเพ่งฌานอย่างหนึ่ง เป็นเครื่องอยู่ เป็นเครื่องตรวจจับ ตรวจจับความคิดว่ามันสิไปเกิดไส หรือว่าเป็นเครื่องกรองในว่าเฮานี่มีความตั้งมั่นในความสงบนะ อันเป็นอารมณ์อุเบกขาหรือยัง เนี่ย คำว่าสมาธิจั่งบ่แม่นแค่ว่าต้องมานั่งหลับตา บ่แม่นแค่ว่าต้องมาจับลมหายใจอย่างเดียว สมาธิเป็นตัวกรองนะ สมาธิกับปัญญาเลยเป็นหนึ่งเดียวกันเด้บัดนี้ เนี่ย ปัญญาก็มันแปลว่ารอบรู้ แต่อิหยังมารอบรู้ ถ้าบ่เอาคำว่าสมาธิมาเป็นเครื่องตรวจ เครื่องจับ เครื่องกรอง ในความหมุนไปเวียนไปของความคิด ความคิดนั่นแหละเป็นเหตุเป็นปัจจัยการเกิดนะ อวิชชาเป็นปัจจัยบังเกิดสังขาร ความบ่รู้ของเฮานั่นเอง สังขารนี่คือจิตตสังขาร สังขารนี่คิดไป คิดปรุงแต่งไป เมื่อคิดปรุงแต่งไปแล้วเกิดความรู้สึก เกิดความรู้สึกน่ะเป็นปัจจัยให้บังเกิดภพแล้ว เห็นบ่ล่ะ ความรู้สึกนี่แหละ เฮาว่าเอาง่ายๆ โลด แต่ว่าอวิชชาแปลว่าบ่รู้ ในความอยากได้ อยากดี อยากมี อยากเป็น คิดไปทางบุญมั่ง อยากได้บุญ อยากเป็นนั่น อยากเป็นนี่ สร้างบุญไป เป็นไป บ่แม่นบุญ คิดไป บุญบาปบ่มีดอก แนวนั้นแนวนี้คิดไป เนยชาพิสังขาร นี่คือความเข้าใจผิดคิดว่า เห็นบ่ เป็นปัจจัยบังเกิดสังขาร สังขารจึงเป็นปัจจัยบังเกิดวิญญาณ วิญญาณนั่นแหละ ตัวรับรู้ความรู้สึก โอ้ แบบนั้น แบบนั้น เนี่ย สุขกับทุกข์นั่นแหละ ตัวรับรู้มันก็ดี พอใจ บ่พอใจนั่นแหละ นี่สองอย่างเท่านี้แหละ แต่ว่าอุเบกขาบ่เคยคิดพ้อเด้ วิญญาณรับรู้ความพอใจแบบนี้ บ่พอใจแบบนี้ แค่นั้นหนึ่งเด้ นั่นเป็นปัจจัยมาเกิดวิญญาณ วิญญาณจึงเป็นปัจจัยมาเกิดนามรูป นามรูปกับเวทนา สัญญา สังขารนั่นแหละ แล้วก็นามรูปก็ออกไปสู่ท้องพ่อท้องแม่ แล้วเกิดเป็นรูปขึ้นมา เมื่อเกิดเป็นรูปขึ้นมาแล้ว ออกจากท้องพ่อท้องแม่มาแล้วก็จั่งเป็นปัจจัยให้เกิดอายตนะ ก็คือตา หู จมูก ลิ้น กาย ใจ อายตนะหก อายตนะจึงเป็นปัจจัยมาเกิดผัสสะ เห็นบ่ ผัสสะก็คือความรู้สึกคือเก่านั่นแหละ บ่แม่นสัมผัส สัมผัสคือเห็น คือกระทบกระทั่ง ผัสสะนี่เห็นปั๊บ ฮักปั๊บเลยก็มี เห็นปั๊บ ซังเลยก็มี ได้ยินเสียงนั่นนี่ ย้านเลยก็มี บ่ย้านก็มี ดีใจก็มี นั่นผัสสะ นี่เอิ้นว่าผัสสะ จึงเป็นปัจจัยมาเกิดเวทนานะ ก็เวทนาก็สุขกับทุกข์นั่นแหละ แต่ว่าอุเบกขาเวทนาบ่เคยว่าจักเทื่อนี่นะ เวทนาเลยเปลี่ยนเป็นใจให้เกิดตัณหา ก็เลยหาบัดนี้ หามาบำรุงความรู้สึกเจ้าของเอง ให้มันเป็นไปได้ที่เจ้าของเคยยึด อยากให้มันเป็นแบบนั้นแบบนั้น เวทนาเลยหาตัณหา ตัณหากับตัณหาสามกะ กามตัณหา ภวตัณหา วิภวตัณหา พุ้นเพิ่นเว้าหม่องใหญ่หม่องไว้เกิดไปล่ะ พุ้นน่ะ ความอยากได้อยากเป็น ความอยากได้อยากดี อยากมีอยากเป็น นั่น ตามความพอใจ จึงเรียกว่ากามตัณหา กามะนี่คือความพอใจเด้ ความยินดี ความพอใจ ความใคร่อยากเด้ กามตัณหา นั่น แล้วก็จั่งเป็นภวตัณหา ผู้ใดตายไปหม่องใด ไปตามสิ่งเจ้าของยึด เจ้าของติด เจ้าของอยาก นั่นแหละ เลยไปภวะบัดนี้ คำว่าภวะนี่แปลว่าภพ จักสิเป็นนิรยคติภพบ่ อบายภพบ่ หรือสุคติภพบ่ นี่ มันจั่งแบ่งออกไปจั่งซี้ ส่วนวิภวตัณหานี่ ความบ่อยาก อัน ความบ่พอใจนั่นแหละ คำว่าวิภวะนั่นนะ ความบ่พอใจในตัณหา ความบ่พอใจในสิ่งที่ได้มา เลยเอิ้นว่าวิภวะ วิภวตัณหา เลยเกิดกลายเป็นอุปาทาน เห็นบ่ อุปาทาน กามุปาทาน แนะ ก็ความพอใจคือเก่าอยู่ ทิฏฐุปาทาน ตามความเห็นของตน สีลัพพตุปาทานเนี่ย ตามที่ได้ยินได้ฟังได้รู้ได้จดได้จำมา นั่น แล้วก็อัตตวาทุปาทานนี่ แสดงความเป็นตัวตนออกมา นี่ ความเป็นตัวตนคือความรู้สึกนั่นแหละ ตัวตนออกมาโดยวาจา นั่น อุปาทานเป็นปัจจัยบังเกิดหยังซั่น ก็ภพ แน่ ภพล่ะ ไปภพอีกแล้ว ภพเป็นปัจจัยมาเกิดชาติ เกิด ตายปั๊ว ก็คือไปตามนั้นเลย อันนั้นเลยเอิ้นว่าชาติ บัดนี้ ตอนนี้เฮา ตอนนี้เฮามีจั่งซี้ พอเฮาต้องคิดไปถึง กำลังซังบักห่านั่น อีห่านั่น เรื่องนั้น ซังสูนพอดี หัวใจวายพอดี มันสูนแฮง ช็อก ตายปั๊วพุ้น ไปนรกเด้ อันนั้น นั่น มันไปจั่งซั้นเด้ ภพมันแบ่งออกไปแบบนั้นเด้ ตามอารมณ์ ความรู้สึกเด้ อารมณ์โกรธไปนรก อารมณ์โลภไปเป็นเปรตเด้ นั่น อารมณ์หลงเด้ เสียเดรัจฉาน ถ้าอารมณ์ดีโดยบ่มีการเบียดเบียนในการทำความดี มันก็ไปสุคติ แนะ ก็ไปส่ำนั้นหนึ่งเด้ อิหยังก็ซ่าง ถ้าเฮาเห็นโทษเห็นภัยในการเกิด เห็นโทษเห็นภัยในความมีความเป็น นะ ให้หันเข้ามาหาหลักอยู่ของเจ้าของเอง หลักอยู่คือลมหายใจซะ เป็นเบื้องต้น อาศัยลมหายใจจับขึ้น จับให้มันเป็นฌาน เป็นวิหารธรรม เป็นเครื่องอยู่ของเจ้าของเอง นะ มันก็สิข่มภพ ข่มแบบใด ข่มความคิดนั่นแหละ ให้คิดอยู่อันเดียว แต่ว่าเฮาคิดพุทโธนี่ ย่างไปย่างมา ขับรถขับเรืออยู่นี่ มันก็ภาวนาพุทโธได้เลยล่ะ ถ้าย่างไปย่างมา สิจับลมหายใจได้ บ่จับได้ดอก แล่นอยู่จั่งมันสิจับได้บ่ นั่นแหละ จั่งว่า ทั้งสองอย่างตีคู่กันเถอะ อย่าเว้าแต่หลักการหลาย ความเป็นจริงมันเฮ็ดบ่ได้ดอก แต่ละคนน่ะ ตัวเฮาเพ่งเล็งอยู่แท้ๆ แต่ว่าภาวนาพุทโธเฮาเฮ็ดได้ เฮ็ดจนว่าตั้งแต่ตื่นขึ้นจนนอนหลับ แม้นอนหลับมันก็ยังภาวนาไปเอาเองของมันได้ ขนาดนั้นเด้ ตื่นขึ้นมาก็โธของมันโลดเด้ มันก็เป็นของมันเอาเองแบบนั้น ดังนั้นทุกคนต้องฝึกเด้ พุทโธมันก็เป็นของมันโดยประจำใจแล้ว เวลามันสิรวม เวลามันสิว่าง มันทั้งว่างดอกนา กำลังมันพอแล้ว มันทั้งเห็นดอกนา เห็นหยัง เห็นความคิดที่ไหลไป ไหลไปแต่ว่าบ่เป็นผู้คิด บ่มีความรู้สึก บ่มีอารมณ์ในสิ่งที่คิด ผุด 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 มึงผุดไป กูสิเบิ่งมึงซื่อๆ คือเฮาเบิ่งหนังนี่แหละ เปรียบเด้ จะไปกิน เปรียบว่าคือเฮาเบิ่งหนัง แต่ว่าบ่มีอารมณ์ความรู้สึกกับหนัง โตอิจฉามาตบนางเอกจั่งซี้ ก็บ่ เฮ้ย โง่แท้เนาะนางเอก ถ้าเป็นกู กูสิเฮ็ดจั่งซั้น กูสิเฮ็ดจั่งซี้ นั่นล่ะตัวตน นะ ความรู้สึกอันนั้นแหละ ตัวตนที่แท้จริงของคน ความรู้สึกตัวนั้นแหละ ถ้าเป็นกู กูสิฟาดมึง ว่ะ นี่ไปจั่งซั้นเด้ อันนั้นแหละ ตัวตนที่แท้จริงเป็นแบบนั้น บัดนี้เฮาเบิ่งไปซื่อๆ นี่ เบิ่งไป ก็ฮู้อยู่ว่าเรื่องราวเป็นจั่งซั้นเป็นจั่งซี้ โอ้ นี่ สัตว์โลกเป็นไปตามกรรมเนาะ เนี่ย เนี่ย มันสิผุดเป็นปัญญา เป็นอันนั้นขึ้นมาให้เฮาเห็นเองดอก คือเฮาเบิ่งหนังนั่นแหละ เบิ่งหนังบ้านทรายทอง นั่นแหละ เป็นจั่งซั้น เฮาสิบ่มีอารมณ์ความรู้สึก นี่เลยเอิ้นว่า คือเฮาเห็นความคิดที่มันผุด ผุด ผุด ผุดขึ้นมา เป็นเรื่องเป็นราวเด้ สิ เฮายิ้มอยู่ในมุมปากเสย กูทัน กูฮู้มึงแล้วนี่นะ นั่นแหละ แต่สิดับ หาวิธีเครื่องอยู่ซะก่อน ทุกคนต้องมีทางเดินของเจ้าของ เอาอันใดอันหนึ่งที่มาเป็นเครื่องอยู่นั่นเอง เพื่อสิระงับดับความคิดตัวนี้ โดยการอาศัยคิดเฉพาะคำเดียว เป็นการหยุดยั้งภพ หยุดยั้งความคิดต่างๆ นานาสารพัดในโลภในโกรธ หลงล่ะ ไปจั่งซั้น จึงบอกว่าเพ่งอยู่ในฌานเด้อ เอาอาการนิ่มๆ หน่วงๆ อยู่ระหว่างกลางหน้าผากเป็นเครื่องอยู่ ถ้ามันคิดออกไป อาการนี่หาย นั่น อาการนิ่มๆ หน่วงๆ อยู่ระหว่างกลางหน้าผากนี่หาย แสดงว่ามันคิดออกไปแล้ว มันไปมีความรู้สึกอย่างอื่นกับผู้อื่นแล้ว มันบ่มาเข้ามาอยู่ในความรู้สึกอันเป็นอุเบกขา นี่แหละ เอาตัวนี้ อุเบกขา อุเบกขาเวทนา ตัวนี้ เนี่ย มันรู้สึกได้นา อุเบกขาเวทนา คนส่วนมากไปหาสุขมั่ง ไปหาทุกข์มั่ง แต่ว่าอุเบกขาบ่เคยอยู่กับมันนี่นะ มันเลยดิ้นไปแสวงหาแต่ความสุข ที่ว่าก็ของทุกข์ ทุกข์ ทุกข์ ก็เพราะว่าเจ้าของปรารถนาสุขนั่นแหละ ไอ้ความเฉยๆ ว่างๆ อยู่นี่ ในตอนนี้มันเฮ็ดบ่เป็น ก็เลยบอกให้ทุกคนอยู่ในฌาน แล้วตัวสมาธิปัญญาอิหยังมันสิอยู่นำกันแหละ ที่จริงศีล สมาธิ และปัญญาคืออันเดียวกัน ถ้ามันรวมกันหนึ่งเป็นหนึ่งเด้อเนี่ย มัคคะสมังคีมันรวมกันแล้วนี่ ศีล สมาธิ ปัญญานี่ มันรวมกันเป็นอันหนึ่งเดียวกันแล้ว มันก็เห็นเบิดทันตัว เอ้า พอ หมดแล้ว เทิงภูพุ้นเด้อ เขาเจ้าก็ลงมาสันนั่นน่ะ เขาเจ้าเล็งของเขาเจ้าเองนั่นแหละ ที่อันตัวนั้นปัวบ้าอยู่ อีกตัวหนึ่ง ตัวลายๆ นั่นน่ะ สวนสัตว์ สี่ ห้า หก เจ็ด แปด แล้วล่ะ ทันได้มื้ออยู่เนาะ อีกผู้หนึ่งเนาะ เดี๋ยวก็หน่อยโทรหาเพิ่น เพื่อมันมีผู้ถาม ตอนทำวัตรมีอยู่สอง มีอันหลวงพี่เจ้าคุณเฉย แต่สั่น เอาพวกนั้นไปใส่เบิด หนีเบิด เอาว่า เขาเจ้าอยู่เทิงภูพุ้น เขาเจ้าทำอิหยังของเจ้าอยู่พุ้นละ ลงมาสันสองมื้อ หลวงพี่โทนได้สองแล้วเนาะ สาม สามแล้ว ลองเบิ่ง เฮ็ดไปนั่นแหละ เฮ็ดหาเนาะ ทำลายอัตตาเว้ย เฮ็ดหาจั่งซั้นแหละ ทางนี้บ่เคยมีให้เห็น แถวอำนาจ ก็เป็นธรรมดาล่ะ การข่มกิเลส การข่มใจ มันก็ต้องมีความอดบ้าง มีความหลายๆ อย่างนั่นแหละ หาวิธีเฮ็ด การทำลายความย้านของเจ้าของเอง การทำลายอัตตา ทำลายตัวตน ทำลายความยึดมั่นถือมั่นในความรู้สึก ว่าอันนี้เป็นของเจ้าของ เป็นกายเจ้าของ ก็เลยต้องมีการฝึกธรรมดา เขาเจ้าเฮ็ดต่อเนื่องของเขาเจ้าน่ะ บ่อยากขาดตอน หลวงพี่เม่นว่า หลวงพี่ฤทธิ์ว่า หลวงพี่เฉยเนาะ พี่เม่น พี่ฤทธิ์ หลวงพี่เฉย บ่แม่น อิหยังก่อน หลวงพี่โทน สามสี่องค์เขาเจ้าบ่ลงมา เพื่อมีคนถามเนาะ เห็นพระทำวัตรสององค์ เขาเจ้าไปทำความเพียรเขาเจ้าเอง เทิงภู แล้วก็ยังหลวงพี่เจเดช แล้วก็หาก็ลงมานี่หนึ่งเด้ กลางคืนไปอยู่พุ้นล่ะ ยับไปเรื่อย หาไปเรื่อย หาหยัง หาหม่องมันเป็นตาย้าน เพื่อสิทำลายความอัตตาตัวตนนั่นแหละ คนเฮาย้านตาย คำว่าอัตตาตัวตน มันย้านตายนั่นแหละ มาสรุปรวมเอาโลด ในความรู้สึกว่าดีเป็นของเจ้าของ เบิ่งดู มันสิเห็นอนิจจังอนัตตาแท้อยู่อะนะ มันเป็นทุกข์ เพราะว่าความย้านนั่นเอง ยายเจียวเจ้ายังย้านอยู่บ่ ว่า กะซั้นกะไปอยู่เทิงภูคือเขาได้อยู่บ่ ผู้เดียว แน่ โอ้ย เว้านำคนบ่จักทีปจักแดนอีหยังนี่ มันบ่แม่น มันบ่เห็นว่าเจ้าของตายหรือหยังเด้ มันตายออกจากความยึดมั่นถือมั่น ในเคยว่านี่เป็นร่างกายเจ้าของ นี่เป็นความรู้สึกอิหยังของเจ้าของที่เคยมีมาเก่าก่อน เป็นรูปเจ้าของ เป็นเวทนาเจ้าของ เป็นสัญญา เป็นสังขาร เป็นวิญญาณเจ้าของ เขาเจ้าสิไปทำลายตัวนี้ต่างหาก ให้มันขาดออกจากความยึด ความถือ ก็เลยต้องเอาความย้านนั่นแหละ เอาความกลัวน่ะมาเป็นเครื่องวัด วัดความปล่อยวางของเจ้าของเอง มึงดูมันสิปล่อยวางสักกายทิฏฐิเบื้องต้นได้บ่ รูป เวทนา สัญญา สังขาร วิญญาณ มันสิปล่อยวางได้บ่เนี่ย หรืออัตตาตัวตนนั่นล่ะ เว้าง่ายๆ มันสิปล่อยแบบใด จึงต้องมีการฝึก ที่เฮาคิดเอาว่าทุกคนเกิดมาตายเบิดนั่นแหละ อันนั้นมันคิดเอา แต่ว่ามันต้องผ่านความรู้สึกในความว่างออกจากความรู้สึกแท้ๆ ได้ว่า นี่เป็นของกูนี่ โดยเอาความย้านนั่นแหละมาเป็นเครื่องวัด แต่ยังย้านอยู่ก็แสดงว่าบ่ปล่อยนะ ความรู้สึกมันย้านอยู่นี่คือบ่ทันได้ปล่อยได้ จักว่ายังเป็นตัวยังเป็นตนอยู่ ยังสิไปเที่ยวเวียนว่ายตายเกิด เบื้องต้น พูดถึงเบื้องต้น ถ้าว่าปล่อยวางตัวนี้ได้แล้วก็หมายความว่าความรู้สึกของเฮาสิบ่ย้าน สิบ่มีความย้านตาย สิอาจหาญ สิแกล้วกล้า ไปอยู่ไสก็ซ่าง อยู่ได้เบิดบาดนี้ เพราะว่ามันวางอัตตาตัวตนได้แล้ว วางรูปได้แล้ว เพิ่นว่าวางรูป ยังแต่เวทนา สัญญา สังขาร วิญญาณ แต่ว่าก็เอาความย้านลึกๆ นี่มาเป็นเครื่องวัด ไปทางใดก็สบายซั่นตั๊ว มันบ่ได้หวาดระแวงในความว่าผีสิมา ผีสิมาหลอก พญานาคสิมากินมื้อนี้ มันก็บ่มีความระแวงแนวนี้เลย มันขาดหายไปเลยจากความรู้สึก ว่าไปหั่นไปนี่สิเป็นนั่นเป็นนี่บ่ อันตรายบ่ บ่ มันสิขาดหายไปเลยเด้ มันบ่คิดพ้อ มันยังแต่สิ่งที่สัญญาที่ฝังอยู่ในใจเท่านั้นเด้ บัดนี้ สัญญาคือความรู้สึกหลายๆ อย่างในรสชาติ รสชาติหลายๆ อย่าง รสชาติในตา ตาเห็น ตา หู จมูก ลิ้น กาย พวกนี้ มันยังมีรสชาติอยู่บ่ รสชาติ มีความพอใจสิเล็งแลดูรูปร่างลักษณะหน้าตาแบบนี้สวยงามอยู่บ่ แต่นี่แหละเขาเจ้าก็ต้องไปทำลายตัวนี้ แต่มักเสียงแบบนั้นแบบนี้อยู่บ่เนี่ย รูป เสียง กลิ่น รส สัมผัส และอารมณ์ต่างๆ ทั้งเบิดที่สุดแล้วก็ต้องไปละอารมณ์นั่นแหละ อารมณ์ความรู้สึกทั้งหลายที่เฮาปรารถนากันอยู่คือความสุขนั่นเอง คือความพอใจนั่นเอง ราคะทางตา พอใจในรูปกายสวยงามลักษณะท่าทาง ราคะทางหู พอใจในเสียง เว้าแบบนั้นแบบนี้ก็ว่าไป เสียง พอใจในกลิ่น พอใจในรสชาติ บ่ว่าสิรสหยังก็ตาม สิเป็นรสชาติอาหาร สิเป็นหยังก็แล้วแต่นี่ เขาเจ้าพยายามสิไปละตัวนี้ ก็เลยหาวิธีเป็นเครื่องทดสอบทดลอง ทดสอบตัวเอง เข้าไปแล้วยังย้านตายอยู่บ่ ก็เลยต้องไปแบบนั้น เพราะว่านั่งอยู่ในเฮือนในบ้านน่ะ มันบ่ย้านแล้ว มันตายใจว่าผู้อื่นสิมากันให้เจ้าของได้ว่าในความย้าน นั่งอยู่นำเฮือนหรืออ่านหนังสือ อยู่ในสถานที่คนหลายๆ มันบ่ทันได้คิดพ้อดอก ถ้าลองไปอยู่ผู้เดียวเบิ่งดู คำว่าอัตตาหิ อัตตโน นาโถ ของพระพุทธเจ้าสิเป็นจริงหรือบ่เป็นจริง มันสิย้าน มันสิสั่นขึ้นมาล่ะ สรุปแล้วคือย้านตายนั่นเอง คนทุกข์เพราะว่าย้านตาย แต่ว่าบ่ได้เห็นสาเหตุแห่งทุกข์คือความเกิด คนเห็นเรื่องตายเป็นเรื่องใหญ่ แต่ว่าพระเห็นเรื่องตายเป็นเรื่องเล็กน้อย เรื่องเกิดเป็นเรื่องใหญ่มากกว่า เรื่องเกิดนั่น เวลาตายไห้ฮ้องนำกัน เวลาเกิดคือบ่ไห้เนาะ พญาทิตย์เจ้าเห็นคนเกิดมาหลายแล้ว เจ้าไห้นำเขาจักเทื่อบ่ ดีใจ โอ้ ได้หลานชายเนาะ ว่าเด้เนาะ ได้หลานสาวเนาะ ค่าดองเด้ออีหล่า ก็ว่าเด้ เลี้ยงกันไว้ขายซื่อ แม่นบ่ล่ะ ได้ค่าดองจังซั่นจังซี่วะ บัดผู้นั้นผู้นี้ตายกันไห้นำเด้เนาะ เรื่องตายนี่เป็นเรื่องที่ข้อยเหลียวบ่เห็นแล้ว เป็นธรรมดา บ่แม่นเรื่องใหญ่เลย เรื่องเกิดต่างหากเป็นเรื่องใหญ่ ต้องมาทำมาหากินติ บางทีก็ทำลายกันเองมั่ง เห็นแก่ตัวนั่นนี่มั่ง หลายอย่าง จึงเป็นเรื่องใหญ่ เรื่องตายจึงเป็นเรื่องธรรมดา เฮาเห็นอนิจจัง เฮาเห็นอนัตตาแล้ว ทุกข์จึงบ่มีในหัวใจ จึงบ่มีในความยึดมั่นถือมั่นในรูปกายใดๆ ทั้งสิ้น เพราะทุกคนเกิดมาตายเบิดนี่ แต่การเห็นอนิจจัง เห็นอนัตตา ในเพียงแค่ว่า วูบเดียวนั่นแหละ บ่แม่นเห็นแบบคิดเอาเด้ วูบเข้าในความรู้สึกเด้ คำว่าแวบเดียวของเพิ่น มันบ่แม่นแวบๆ คือเฮาคิดเอาแบบนี้แบบนี้เด้ ถ้ามันเห็นแล้วมันสะเทือนจนร่างกายไหวได้พุ้นเด้ รู้สึกว่ามันวูบเข้าในหัวใจ อธิบายยากอยู่ดอก พวกนั้นต้องไปรู้สึกเอาเอง อยู่วูบเข้าแล้วขาดออกเลยล่ะ เลยบ่มีความย้านตายเลยบัดนี้ นั่นแหละ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา เหลือแต่ทุกข์ทางกายเท่านั้นแหละ แต่ว่าสิย้านตายโดยร่างกายเจ้าของสิตายเนี่ย บ่มีทาง มันขาดแล้ว จั่งซี้ มันสิวูบเข้ามาในความรู้สึกเจ้าของ คือมันขาดศูนย์ในความนั้นแล้ว นั่นแหละ จั่งว่ามันเป็นปัญญาแล้ว เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาจั่งซี้ เพิ่นว่า แม้เพียงครั้งเดียว คำว่าครั้งเดียวบ่แม่นเฮาคิดเอาเด้ หลายๆ คนไปนั่งคิดเอาเด้ คิดเอาแบบนั้นเป็นผู้ใดก็เกิดมาตาย คิดด้วยเหตุผลต่างๆ เกิดมาฮอดอันงามก็ตาย บ่เฒ่าก็ตาย รถชนก็ตาย ป่วยก็ตาย บ่ป่วยก็ตาย คิดไปซื่อๆ เด้ แต่ว่าการเห็นนี่ ที่เห็นในความรู้สึกแล้วถอดถอนความรู้สึกตัวนี้ออกได้นี่ นี่แหละเพิ่นจึงบอกว่าการเห็นอนิจจัง เห็นทุกขัง เห็นอนัตตา แม้เพียงเทื่อเดียวนะ ก็เป็นผู้สิเดินทางเข้าสู่กระแสพระนิพพาน จั่งซั้น แต่พวกเฮาบ่ทันได้กล้าขนาดนั้นดอก ก็เลยต้องหาวิธีที่สิข่มกิเลส ข่มอุปาทาน ข่มตัณหา ข่มอุปาทาน บ่ให้มันแล่นไป มื้อหนึ่ง มื้อหนึ่งเฮาบ่ฮู้จัก เฮาก็เกิดดับอยู่เท่าใด เกิดดับในความหมายของพุทธเจ้า บ่แม่น ความหมายของคนคือเกิดออกจากท้องพ่อท้องแม่มาเด้ ตายก็คือเอาไปเผาแบบนั้นเด้ แต่ความหมายของพุทธเจ้าในความเกิดนี่คือความคิดมันเกิด เกิดขึ้น ปรุงแต่งไป มีความรู้สึก ความรู้สึกอันนั้นในพอใจกับบ่พอใจ นี่ภพได้เกิดขึ้นแล้ว เกิดแบบนี้ เกิดแบบนี้ ตายแบบนี้ เกิดดับ เกิดดับของจิตแบบนี้ บ่แม่นแบบทั่วไป อันนั้นเป็นของธรรมดา เรื่องร่างกายตายนี่เป็นเรื่องของธรรมดา เพิ่นเอาแบบนี้ แต่ว่าที่สำคัญว่าจิตสุดท้าย หรือความรู้สึกนึกคิดสุดท้าย มันสิไปติดอยู่หม่องใด อารมณ์ใดนี่ต่างหาก หม่องมันสิพาเฮาไปหม่องใด เจ้าของอารมณ์เฮานั่นแหละ อารมณ์เจ้าของนี่แหละ ที่คือยึดมั่นถือมั่นนี่แหละ ในมื้อนั้นสิว่าคิดไป คิดไป ไปคิดถึงบุคคลที่เป็นตาซัง โอ้ย อีห่ามึงเอ้ย มึงเอ้ย จั่งซั้นจั่งซี้ คิดไป คิดไป เกิดว่าหัวใจกำเริบ พวกโรคหัวใจช็อกตายในขณะนั้นปุ๊บ ตัวนี้เด้ ตัวสิไปเป็นภพ ตัวนี้เด้ เรื่องที่ทำบุญไว้หลายปานใดก็ซ่างเด้ ทานไว้เป็นเท่าใดล้านก็ตามเด้ สร้างวัดสร้างวามาเท่าใดล้านก็ตาม มันบ่ได้ไปตามนั้นเด้ เพราะว่าพวกเจ้าบ่เอาความรู้สึกตัวนี้ ความรู้สึกนึกคิดตัวนี้ไปถึงมัน เอาความรู้สึกนึกคิดไปถึงบุคคลที่เกลียด เนี่ย เกิดอารมณ์บ่พอใจ วูบวาบ วูบวาบอยู่ในความรู้สึกเจ้าของ ตายปึ๊บนี่ กายแตกกายทำลายเรียบร้อยแล้วนี่ ตัวจิตนี่ตัวนี้ไหลเข้าไปสู่อารมณ์นั้น ไปเป็นภพนั้น นรกเด้อันนั้นนะ มันบ่แม่นว่าสิไปฆ่าบักนั่นเด้ อีนั่นเด้ คือเฮาคิดนี่ เวลาโมโหคนนั้นน่ะ อยากจับมึงมาตีหัวมึงคักๆ ทุบกูสิถอนแข้วมึงทีละเล่ม กูสิปาดคอมึงแบบนั้นแบบนี้นั่นน่ะ พอดีหัวใจช็อกตายซ้ำนั่นน่ะ บ่แม่นว่าสิได้ไปปาดคอบักนั่นอีนี่เด้ อารมณ์นี่สิพุ้นลงไปนรกแล้วเด้นั่นน่ะ ไปจั่งซั้น หลายๆ อย่างที่เฮาบ่ทันได้เข้าใจในความหมายของพุทธเจ้า เพิ่นจึงมีให้ มีวิธีการภาวนานั่นแหละ ภาวนานี่คือเห็นสภาวะของจิตที่คิดนึกไป หรือเอิ้นว่าภาวนา เฮ็ดจั่งใดเฮาสิหยุดความคิดนึกที่มันไปได้ เพิ่นจึงบอกให้ อย่างน้อยๆ เฮาก็คิดถึงพระพุทธ พระธรรม พระสงฆ์จั่งซี้นะ ก็คิดถึงตัวนี้ไว้ เพิ่นก็เลยว่าเอาคำบริกรรมมาเป็นเครื่องกำกับเอา หรือผู้ใดสินึกถึงลมหายใจ โดยการจับลมเข้าออกก็ได้ มันนึกบ่ได้เบิดมื้อดอก ร้อยทั้งล้านน่ะ บ่มีผู้ใดมานั่งจับอยู่ได้เบิดมื้อดอกนะ บ่มี ฉะนั้นจึงมีคำอื่นๆ เอามานึกแทนสิดีกว่าอีก มีแต่เถียงกันซื่อๆ ดอก ความเป็นจริงนั่นน่ะ ตั้งแต่เฮาทำสมาธิเทื่อละ 14 มื้อน่ะ เฮาก็ยังบ่ได้จับอยู่จั่งซั้นตลอด ก็ยังออกมาอยู่นี่ บ่แม่นว่ามันสิเป็นแบบนั้น ความเว้ากันซื่อๆ ที่เขาถกเถียงกัน ลมหายใจ ลมหายใจ ทุกคนยอมรับตามความเป็นจริงโลดว่าบ่มีผู้ใดอยู่ในลมหายใจได้ตลอด 24 ชั่วโมงดอก แต่ว่านั่นเป็นวิธีฝึกให้จิตตั้งมั่น เป็นวิธีฝึกให้จิตตั้งมั่นในความสงบ จิตคือความคิด ตั้งมั่นอยู่ในความว่าง หรืออุเบกขา หรืออยู่ในอารมณ์เดียว นี่ก็สงบแล้ว จึงมีเอาคำบริกรรมว่าพุทโธนั่นมาเป็นเครื่องตั้งไว้ ทำงานไปมันก็ภาวนา มันก็บริกรรมได้ว่าพุทโธ พุทโธ ทำความรู้สึกนึกคิดถึงพระพุทธเจ้าก็ได้ มันสิคอยระงับ ระงับตัวใด ระงับภพที่เฮากำลังคิด มีอารมณ์ความรู้สึกเกลียดผู้นั้นฮักผู้นี้เด้ นี่มันระงับตัวนี้ ข่มไว้ ข่มไว้ ข่มบ่ให้มันคิดไป คิดไปซังผู้นั้น สูนไปนั่น ภพเกิดแบบนั้น คิดถึงสัตว์เลี้ยงที่น่ารัก บัดนี้คิดไป โอ้ย ไปนึกถึงท่าทางมันคุบพุ่นคุบพี้ เฮ็ดตาบ้องแบ้ว อันนั้นนั่นแนวนี้ นั่นแหละภพมันเกิดแบบนั้น เกิดตามความรู้สึกที่เฮาพอใจแบบนั้น กับบ่พอใจแบบนั้น เอิ้นว่าภพเกิด เกิดจากการคิดนี่เอง จิตก็คิดนั่นแหละ คิดไปจั่งซั้นน่ะ เกิดอารมณ์ความรู้สึก มันไปตายปั๊บลงไปอยู่นำแมวเด้อซั้น นั่นแหละ ความหลงมันสิพาไป ตายอยู่นำแมว ตายนำสัตว์เลี้ยง หมายถึงร่างกายนี่ตาย ใจมันขาดออกไปแล้ว จุติจิต จิตก็เลยต้องพุ่งไปพุ่นก่อน ไปตามอารมณ์นั่น นี่จั่งว่า ตัวอารมณ์ ตัวอารมณ์ความรู้สึกที่เฮาพอใจกับบ่พอใจแหละ เป็นตัวบอกได้เลยว่านั่นคือภพ ภพได้เกิดขึ้นแล้ว เพิ่นจึงมีการระงับไว้โดยพุทโธ ถ้าตายในพุทโธมันไปไสบัด สวรรค์เป็นเบื้องต้น นั่น มันก็ดีกว่ากัน ดีกว่ากัน แต่ว่าเวลาเฮามาทำสมาธิโดยท่านั่ง เฮาก็เลยมีการจับลมหายใจเป็นหลัก หายใจเข้าพุท หายใจออกโธ หรือผู้ใดสิจับลมเข้าลมออกเลย ได้ทั้งนั้น โดยบ่ต้องมีคำบริกรรมก็ได้ ได้เบิดนั่นแหละ เพื่อเฮาสิเห็นช่องทางในการวางจิตต่างหากล่ะ เรียกว่าสงบ ช่องทางในการวางจิต เกิดว่าสงบ ความสงบอันสูงสุดก็คืออุเบกขา หรืออัปปนาสมาธินั่นเอง กว่ามันสิถึงได้มันก็พอแฮง ฉะนั้นจึงมีการหาช่องทางหรือหล่อเลี้ยงไว้ บ่ให้มันฟุ้งซ่าน บ่ให้เกิดความเคยชิน ซึ่งปกติคนมันชินนึกถึงผู้นั้น นึกถึงผู้นี้อยู่แล้วล่ะ นึกถึงคนที่รักกับคนที่เกลียด สัตว์ที่รักกับสัตว์ที่เกลียด นึกถึงทรัพย์สมบัติต่างๆ อันเป็นวัตถุสิ่งของ นึกถึงสิ่งที่ยังบ่ทันได้ ทรัพย์สมบัติต่างๆ ที่บ่ทันได้ แล้วก็นึกถึงสิ่งที่หามาได้แล้ว ว่าสิระมัดระวัง จะเฮ็ดไว้จั่งใดจั่งสิปลอดภัย เนี่ย มันนึกอยู่ส่ำนี้แหละ หมุนไปหมุนมา แต่ว่าสิไปนึกถึงความตายนี่ยาก ถ้าบ่เอาธรรมพระพุทธเจ้าเข้ามาแยกแยะพิจารณาเอา จะนึกถึงความตายได้ เฮ็ดจั่งใดวะ เฮาสิหยุดได้ ก็เลยเอาคำบริกรรมเนี่ย พุทโธมั่ง ธัมโม สังโฆมั่ง หรืออันใดอันหนึ่งในกรรมฐาน 40 อย่าง เป็นตัวหยุดคิดไว้นะ บ่ให้มันคิดไปทางอื่น ให้มันคิดอยู่ได้อันเดียว อารมณ์เดียวนั่นเอง กว่าสิถึงคำว่าอัปปนาสมาธิ หรือเป็นผู้มีสติรู้อยู่ในความว่างเปล่า อุเบกขานั่นเอง มันก็พอแฮงอยู่ ฉะนั้นทุกคนต้องอาศัยการฝึก บุคคลที่นั่งทำสมาธิ บัดนี้ก็เลยต้องจับลมหายใจ สมาธิบ่แม่นแต่ว่านั่ง สมาธิก็บ่แม่นแต่เดิน เดินจงกรม เดินหยัง ก็เดินถึงความสงบนั่นแหละ เดินหาความสงบ ยืนเดินนั่งนอน บัดนี้เฮาทำการทำงาน กินข้าวกินน้ำอยู่ เฮ็ดกิจวัตรประจำวันได้ ทั้งๆ ที่เฮ็ดมันสงบได้บ่ ได้ นั่นแหละ เฮาจึงต้องอาศัยการฝึก แล้วพวกเฮาผู้บ่ทันได้จับอาการปีติหรือทรงอารมณ์ฌานได้ ฌานอาการปีติ จับจุดอุณาโลมบ่ทันได้ ก็อาศัยคำบริกรรมไปก่อนเด้อ พุทโธ พุทโธไป นึกถึงภาพพระพุทธเจ้า พระพุทธรูป นึกถึงภาพพระสงฆ์ผู้เฮาเคารพนับถือ ก็นึกไป นั่นแหละมันก็เป็นการข่มความคิด ความคิดถึงทรัพย์สมบัติต่างๆ บุคคลที่รัก บุคคลที่เกลียด ข่มไว้ ข่มความคิดตัวนี้ไว้ ถ้าอันใดที่เฮาคิดปรุงแต่งปุ๊บนี่ เกิดอารมณ์ความรู้สึกนั่นแหละ เอิ้นว่าภพได้เกิดขึ้นแล้ว ถ้านี่ข่มไว้ ภพบ่ได้เกิดอันนี้ ถ้ามันตายในขณะนั้นเด้ มันก็ไปสวรรค์เป็นเบื้องต้นซะก่อน แต่ว่าทุกคนฝึกเอา ของบ่ได้ยากนะ บุญอันนี้ล่ะ บุญเกิดจากความสงบนี่ล่ะ เป็นบุญใหญ่กว่าทุกอย่างอีก บุญอันเกิดจากภาวนา เฮาสิเห็นหลายๆ อย่าง ในความเกิด ในความดับ ในความเกิด ความดับ ในความคิดของเจ้าของเอง อารมณ์ความรู้สึกนี่แหละ เป็นเครื่องแบ่งบอกว่าเป็นภพได้ จั่งซั้น ต้องฝึก ส่วนบุคคลที่จับจุดอุณาโลมได้แล้ว หรือเอาอาการปีติมาไว้ในจุดระหว่างกลางหน้าผากได้แล้ว ยืนเดินนั่งนอนทำได้ตลอดเลย แม้กระทั่งการทำงานเบาๆ ที่บ่สะเทือนร่างกายแฮง มันก็ได้ อันนี้สิได้โอกาสได้เปรียบกว่า ได้เปรียบกว่าการนึกถึงพุทโธธรรมดา เพราะว่าอันนี้เป็นอารมณ์ฌาน เป็นผู้ไม่มีนิวรณ์ บ่มีความกังวล เอาอาการปีตินี่มาเป็นเครื่องบอกตัวเอง มาเป็นเครื่องรู้สึกตัวเองว่าเฮาบ่มีความกังวล บ่มีนิวรณ์นั่นเอง มันสิมีความสุข เป็นผู้มีปีตินี่สุข รู้อยู่นั่นเอง วิตก วิจาร ปีติ สุขนะ บ่มีความกังวลอันนี้ เพราะว่าแตกกายทำลายในขณะนั้นน่ะ มันบ่มีความกังวลหยัง ก็ไปเป็นพรหม ก็เลยว่ามันได้เปรียบกว่ากันอยู่ พุทโธธรรมดา เป็นเทวดา แต่ว่าถ้ามีอาการทรงฌานไปพร้อม เป็นพรหมไปอีกนั่นนะ ประกอบกับการมาปฏิบัติจั่งซี้ล่ะ ถ้าว่ามันสิถึงที่สุดได้ก็พอแฮงอยู่ คือนิพพานล่ะที่สุดก็ดี ก็สิวางจิตเป็นกลางได้นะ ก็เพื่อว่าสิหาวิธีวางจิตเป็นกลางนั่นแหละ กลางในที่นี้ จิตอยู่โดยลำพัง โดยบ่ต้องไปอาศัยสิ่งใดอีก บ่คิดถึงสิ่งใดเลย เป็นนิพพานแล้ว นิพพานก็เป็นในความหมายนั่นแหละ คิดถึงสิ่งใดก็ซ่าง บ่มีความรู้สึกนึกคิดต่อไปอีก บ่มีความคิด บ่มีความรู้สึกนั่นแหละ ถ้าสิพูดถึงว่ามันเป็นแบบใด มันบ่มีอารมณ์ความรู้สึกอีหยังดอกนิพพานนั่นน่ะ แต่ว่ามันเห็นอยู่รู้อยู่นั่นเอง ถ้าสิเปรียบเทียบคือเฮาขี่รถมานำถนนหนทาง เฮาเห็นเสาไฟฟ้า สายไฟฟ้า แต่ว่าเฮาบ่มีความคิดกับมันเด้ ก็เห็นอยู่เด้ล่ะ เสาไฟฟ้า สายไฟฟ้า รถแล่นผ่านปึ๊ดปึ๊ดปึ๊ดไปนั่นน่ะ ก็เหลียวเบิ่งซื่อๆ แต่ว่าเฮาบ่มีความคิดกับเสาไฟต้นนั้น สายไฟอันนั้น เลยบ่มีความรู้สึกกับสิ่งเหล่านั้น ในความที่รักหรือทางที่เกลียด มีความรู้สึกพอใจหรือบ่พอใจก็บ่มี นั่นล่ะ มันเป็นจั่งซั้นล่ะ ถ้าสิเทียบแล้วนั่น ผู้ใดเฮ็ดจั่งซั้นได้ ทั้งๆที่เฮ็ด ทั้งๆที่เหลียวเบิ่งคนที่รู้จัก คนที่รู้จัก สัตว์ที่รู้จัก พ่อแม่ลุงป้าอาอาว เนี่ย มันก็รู้แต่โดยสมมุติของมันเองว่า นี่คือพ่อแม่ลุงป้าอาอาว เป็นพี่เป็นน้อง เป็นลูก เป็นผัว เป็นเมียก็ซ่าง ถ้าผู้ใดวางถึงขนาดนั้น มันก็จบแล้ว นั่นแหละ เพื่อสิให้ถึงจุดนี้ เพื่อให้ถึงจุดนี้ ในเมื่อราคะคือความยินดีพอใจบ่มีแล้ว มันก็จบอยู่แค่นั้นเอง เฮาบ่ได้มีราคะในเสาไฟ ต้นไม้ที่เฮาขี่ผ่านเด้ บ่มี บ่มีความรู้สึก คำว่าราคะคือความพอใจนั่นแหละ บ่มีความยินดีกับมันเลย แต่บ่มีความยินดีกับมัน แล้วก็มันก็บ่มีความยินร้ายกับมันนั่นเอง บ่มีความพอใจกับต้นไม้ แล้วก็ว่าสิบ่พอใจกับมันก็บ่มี เนี่ย นี่คือวิธีเปรียบว่ามันเป็นแบบนั้นนะ เปรียบแบบนั้น บ่แม่น บ่เป็นรูปร่าง บ่เป็นวิมานอิหยังดอก แต่ละคนนะ ผู้ใดเฮ็ดจิตเป็นกลางได้ขนาดนั้นแหละครับ เป็นอันว่าจบนะ มันสิเอาความย้าน ความกลัว ความตาย ความเตย มันสิมีมาทางใด เพราะมันตายแล้ว มันตายจาก จิตอยู่โดยลำพัง เพิ่นเอิ้นว่าอยู่โดยลำพัง โดยมีแต่รู้ซื่อๆ อันนั้น รู้ๆ ทั้งๆที่มีอยู่ ปล่อยวางทั้งๆที่มีอยู่ เห็นอยู่ ได้ยินอยู่ ได้รูปรสกลิ่นเสียงอยู่ แต่ว่าบ่มีความรู้สึกในความยินดีกับมันอีก มันก็จบอยู่แค่นั้น พวกเฮาจึงฝึกทรงฌานไปก่อนนั่นแหละ เอา พอ มาแต่งอุปกรณ์เครื่องบวช ก็บาตรกับผ้าเท่านั้นแหละ สิไปมีอิหยังมากเนาะ แล้วก็โกนหัวอีก ทั้งสองนั่นแหละ มาโกนอยู่นี่ก็ได้ ทั้งสองคนเพิ่นนั่นแหละ แล้วก็แต่งบาตร แล้วก็ตรวจเบิ่งผ้าก่อน มันได้บ่ ผ้าของเพิ่นนี่ได้แล้วแหละ มันสูง มันเป็นผ้ายาวเพิ่น มันเป็นคนสูง เพิ่นนั่นพอดีอยู่ดอก เพิ่นเป็นคนต่ำ เอามาแต่แม่ ถ้าเอาอันเดียวเด้นี่ บ่ได้หัวซ่าแนวอื่นปานใดเด้ อันนั้นแหละ 960 บาท จักหน่อยก็นั่นเอามาหลายก็ฮ้องล่ะ เอามาเถิน แต่มาเถิน ยาย ตกลงกันแล้วบ่กับไทเฮือน ไทตานั่นน่ะ แล้วจั่งว่า จั่งเฮาไปเบิ่งหั่นนะ ว่าเฮาสิเอาคนจักคนไปลุมกันแบบใด เท่าใดเอาเบิด เอามาอีก มันก็สิได้เป็นกุฏิ มันสิสร้างไปเรื่อยนั่นแหละ ไปย่างเบิ่งหม่องไว้ก็สามหลัง สี่หลังพุ้นน่ะ ต่อไปจากป่าพุ้น ป่าทางหลัง ทางสวน นั่นแหละ มันสิได้เฮ็ดไปซุแนวนั่นแหละ นั่นแหละ เพิ่นสิพาเอาดอก ว่าตัวใดควรแยก เพิ่นสิเฮ็ดเอาดอก ว่าแต่มันมาฮอดพี้แล้ว จั่งว่ากัน มันมีวิธีอยู่ในนี่แหละ ในฮูดังนี่เด้ มันอยู่นี่เด้ครับ มันยากละอยู่ ก็น่า ถ้าเพิ่นผู้รับ ผู้เพิ่นตั้งใจสิรับไว้ก่อนก็บ่มีปัญหา ในครอบครัวเองกับคนในครอบครัวบ่มีปัญหา มันจั่งเป็นของบริสุทธิ์ ถ้ามันมีตุกตักตุกตักกันน่ะ มันบ่อยากเอาปานใด บ่เอาเลยแหล้ว บ่ว่า ถ้าเกิดว่ามันบ่มีปัญหา เฮาก็รับด้วยความสบายใจ เฮาผู้ถวายสบายใจ ผู้รับก็สบายใจ นั่นแหละ อยู่คนเดียวให้ระวังความคิด อยู่กับมิตรให้ระวังวาจาและการกระทำเด้อ เพราะถ้าเฮาควบคุมความคิดของเฮาได้แล้ว มันก็บ่มีปัญหา บ่ว่าสิอยู่กับมิตร บ่ว่าสิอยู่ผู้เดียว เทิงกายและวาจาใจรวมกันเป็นหนึ่งแล้ว เฮามารวมลงตรงที่ว่า เฮาสิบ่ทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินทั้งคนและสัตว์ ความเป็นอยู่นั่นก็บ่มีความกังวล ปลอดภัยจากหมู่มาร ปลอดภัยจากพาลทั้งหลาย เพราะหมู่มารทั้งหลายแหละ มาสรุปรวมแล้วก็คือความคิดของเฮาเอง ไหลออกจากความคิดเฮาเองเด้ เฮาสิน้อมนำ น้อมเข้ามาในเรื่องดีก็ตาม ก็ออกจากความคิด เรื่องเลวก็ออกจากความคิด ฉะนั้นเฮาจึงมีการหยุดความคิดโดยการเอาคำบริกรรมภาวนามาเป็นตัวคิดแทนในเรื่องอื่นๆ ที่มันนับบ่ได้ อัน แต่ว่าความคิด กิเลส 1,500 ตัณหา 108 ออกจากความคิดเบิด บ่ว่าสิไปหั่นไปนี่ มานั่นมานี่ คุยกันเรื่องนั้นเรื่องนี้ สิตีสิฆ่าสิลักสิทำลายอิหยังก็แล้วแต่ ออกจากความคิดตัวเดียว แล้วก็ในความคิดอันนั้น มันย่อมมีความปรารถนาความสุขนั่นเอง คนเฮาปรารถนาความสุข คือความอยากได้ ในความอยากเป็น ก็อาศัยก่อเกิดด้วยการคิดซะก่อน จั่งแสวงหาด้วยกายและวาจา ถ้าเฮาหันเข้ามาทางเรื่องของภาวนาแล้ว เฮาสิเห็นความคิดของเฮาเอง นี่แหละคือภัยใหญ่ ภัยใหญ่คือความคิด ถ้าบุคคลผู้ใดหยุดความคิดได้ โดยเอาพุทโธนั่นแหละ มาเป็นตัวคิดแทนซะก่อน มันสิตั้งหลัก มันสิตั้งหลัก แล้วสติ คือการนึกถึงในความผิด ในความถูก นึกถึงในความเดือดร้อน นึกถึงผู้อื่นเดือดร้อน ตนเองเดือดร้อน นึก แล้วก็สิเห็นหนทางในการที่คิดถูก ก็คือสัมมาทิฏฐิ เป็นไปโดยความไม่เบียดเบียน ทำร้ายเนี่ย ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ฉะนั้นเพิ่นจึงให้พวกเฮามาอบรมใจของเจ้าของเอง ภาวนาของเจ้าของเอง คำว่าภาวนามันมีความหมายกว้างแท้ๆ เด้อ บ่แม่นแต่ว่าสิมานั่งพุทโธ พุทโธ หรือจับลมหายใจอย่างเดียว ภาวะต่างๆ ของโลกที่เกิดขึ้น ภาวะต่างๆ ของความเกิด เป็นปฏิจจสมุปบาท สายเกิด สายดับ หมู่นี้ก็แม่นทั้งเบิดเลย ภาวะต่างๆ ของการเห็น เห็นหยัง คำว่าเห็นเนี่ยบ่แม่นแค่ว่าตาเห็นเด้ คือญาณทัศนะ การเห็นโลกที่กว้างไกล การเห็นความเกิดอันหาที่สุดบ่ได้ และการเห็นการที่หยุดความเกิดของเอง เพราะว่าธรรมมันมีหม่องสุด ส่วนโลกบ่มีสุด ได้สิ่งหนึ่งแล้วก็ได้สิ่งหนึ่ง คือเฮาว่าอยากได้รถนั่นแหละ ได้มาแล้วก็คิดว่าสิมีความสุข สิหยุด สิเซา สิเลิกหาอยู่แค่นั้นก็บ่แม่น ย่อมแตกแขนงออกในความหาต่อ ต่อ ต่อ ต่อไป ความคิดทั้งหลายนี่แหละเป็นปัจจัยแห่งการเกิดของเฮา เฮ็ดจั่งใดเฮาสิหยุดได้นั่นแหละ ความคิดย่อมก่อเกิดอารมณ์ความรู้สึกในความอยากได้อยากเป็น อยากได้นั่นเป็นแบบนั้นแบบนั้นเนี่ย มันสิไหลใส่ความอยากเป็นนั่นเอง อยากเป็นคนที่มีชื่อเสียง อยากเป็นคนที่มีฤทธิ์เดชอำนาจ อยากเป็นคนที่มีคนเข้ามาเคารพนับถือนะ เป็นความรู้สึก เป็นความรู้สึก ในความคิดทั้งหลายแบ่งออกมา ในความอยากได้นะ ความคิดทั้งหลายเป็นกอ กอเข้าไปแล้วก็เกิดสู่อารมณ์โลภ ความโลภนี่เฮ็ดให้เฮาคิดเห็นแก่โต ความเห็นแก่โต สิพยายามแสวงหา พอฆ่าเอาก็ฆ่าเอา พอลักก็ลัก พอใส่ร้ายทำลายแบบใดก็เอาทั้งเบิด โยนความผิดให้ผู้อื่นก็ได้ พอประพฤติผิดในกามก็เฮ็ดได้ โกหกให้ผู้อื่นเสียชีวิตและทรัพย์สินก็เฮ็ดได้ กินเหล้าเมายาก็ได้ ก็เฮ็ดได้ เฮ็ดให้ของเมาก็เฮ็ดได้ จั่งว่าต้นแห่งความเกิดทั้งหลายก็คือความคิดนั่นเอง ความคิดทั้งหลายไหลไปสู่ความโลภนะ ความโลภนั่นแหละคือความเห็นแก่โต มันสิคิดหมกมุ่น ครุ่นคิด แล้วเกิดอารมณ์ความรู้สึกอยู่ในหั้น ในความได้ ในความเป็นของมันเอง แล้วก็เกิดให้การกระทำทางกายและวาจา จั่งซั้น ย่อมเป็นปัจจัยให้เกิดสู่ภพอันเป็นอบายภพนั่นเอง ในผู้ใดก็ซ่าง ถ้าในขณะจิตสุดท้ายคิดในความโลภ อยากได้นั่นอยากได้นี่ มันสิหมกมุ่นอยู่ในความรู้สึกนี่ ในความอยากได้ มันสิบ่เห็นผิดเห็นถูก มันสิเห็นแต่ว่ากูอยากได้อยากนี่ อยากเป็นแบบนี้นะ ลักษณะนี้ หาใจสุดท้าย ใจสิขาด หรือค้างในอารมณ์ความรู้สึกนั่นนะ ก็ลงไปสู่ความเป็นเปรตนั่นเอง ความคิดที่ก่อเกิด เวลาโลภแล้ว เกิดบ่ได้ดังใจ บาดนี้ มีความโมโห ความโมโห อาฆาตแค้น ปฏิฆะ มีการกล่าวตู่ใส่ร้ายเบียดเบียน และมีภาพนึกคิดจินตนาการเข้าไปในการจะทำลายบุคคลผู้อื่น เอิ้นว่าความโกรธ ในความรู้สึกนั้น อยากให้ผู้นั้นหายไป อยากให้ผู้นั้นตายไป อยากให้มันฉิบหายและเจ็บปวด ถ้าอารมณ์นั้นค้างอยู่ในอารมณ์นั้น ในจิตสุดท้ายก็นรกเลยล่ะ อันนั้น นั่นแหละ ทั้งสองอย่างนี่ก็คือความหลง มัวเมาครุ่นคิดอยู่ในอารมณ์นั้นๆ นะ มัวเมา เมาในตนเองนั่นแหละ โลภ โกรธ หลง สามอย่างนี่แหละ เป็นเครื่องอารมณ์ เป็นตัวบอกว่าสิไปสู่ภพใด ภพใดต่างหาก อารมณ์นี่เด้ ความรู้สึกในความอยากได้อยากเป็นนี่ มันสิครุ่นหมุนเข้าสู่อารมณ์ความรู้สึก ความรู้สึกล่ะ ผู้ใดก็เคยรู้สึกโกรธดอก ผู้ใดก็เคยรู้สึกดีใจดอก รู้ ผู้ใดก็มี เฮ็ดจั่งใดเฮาสิระงับดับความรู้สึกในความอยากได้อยากเป็นนี่ได้ เพิ่นจึงว่าให้มีการภาวนาในพุทโธนั่นแหละ เอาตัวนี้เป็นตัวคิดอีกตัวหนึ่ง แต่ว่าคิดตัวนี้สิบ่มีอารมณ์ความอยากได้อยากดี อยากมีอยากเป็นกับไผดอก พุทโธบ่ฮักไผ บ่ซังไผดอก ในขณะนั้นเป็นการตั้งสติเป็นเครื่องยั้ง ถ้ามันถึงความสงบได้แล้ว สติของเฮาก็สิค่อยไหลแยกแยะพิจารณา พิจารณาในความผิดในความถูกในคำสั่งสอนของพุทธเจ้าเอง แล้วเฮาก็สิค่อยๆถอยออกมาจากความรู้สึกอันนั้นได้ แล้วคำว่าเห็นธรรมเห็นจั่งใด ก็เห็นความจริงโดยทุกข์มั่ง เห็นความจริงโดยสาเหตุแห่งทุกข์มั่ง สองอย่างนี่แหละ เฮาเห็นแล้ว เฮาก็ค่อยถอยออกมา แล้วเฮาสิปฏิบัติโตแบบใด วิธีทางปฏิบัติโต ทุกสิ่งทุกอย่างก็ออกจากจิต เฮาก็เลยต้องมาควบคุมจิต คือความคิดนี่เอง ความคิดนั่นแหละ ที่เป็นเครื่องแบ่งแยกให้เกิดไปตามกามภพ รูปภพ อรูปภพนะ ทั้งหลาย เพิ่นจึงให้มีการภาวนา สำหรับบุคคลที่เริ่มฝึกหัดใหม่ ก็บ่ต้องมีพิธีรีตองหยัง พุทโธขึ้นเลย ให้สังเกตเบิ่งตามความเป็นจริง เวลาเฮาโกรธ เกลียด สาปแช่ง ทำร้ายไผก็ซ่าง เฮาบ่ได้ไปสมาทานกับไผ เป็นขึ้นมาเองเลย ให้สังเกตเบิ่งเจ้าของเองนั่นแหละ แต่บาดสิมาปฏิบัติธรรม หรืออยากมาภาวนานี่ ขอคำสมาทานแหน่ ต้องเฮ็ดหยัง ต้องใส่ชุดขาวบ่ จะต้องมีดอกไม้ขึ้นหิ้ง หรือต้องมีคู่ขันค่ายหยังบ่ แล้วต้องเริ่มด้วยวิธีใด ต้องต่อหน้าพระบ่ บ่ต้อง กิเลสก็ยังเกิดขึ้นได้ตลอดเวลา อารมณ์โลภ อารมณ์โมโห อารมณ์ต่างๆเกิดได้ ธรรมมันก็ต้องเกิดได้ตลอดเวลา เครื่องยั้งความคิด เฮาเอาพุทโธนั่นแหละมาเป็นเครื่องยั้งความคิด พุทโธได้เลย พุทโธ พุทโธไปในใจเฮาน่ะ เทิงทำการทำงานไปพร้อม ขับรถขับหยังไปก็พุทโธไป เฮ็ดอิหยังอยู่ก็พุทโธไว้ในใจนั่นแหละ มันสิเป็น นั่นแหละ สติ สติแปลว่าคิด แปลว่านึก แต่ว่าเฮาสินึกถึงหยังละเอียด สติ ถ้าเป็นสัมมาทิฏฐิสติ เฮาก็นึกถึงพุทโธนี่ไว้ซะก่อน บ่แม่นมิจฉาสติ มิจฉาสติคือนี่แหละ เอิ้นว่าสูนผู้นั้นซังผู้นี้ สาปแช่งทำลายเขา หมกมุ่นในความรู้สึกอันนั้น หาแต่วิธีทางที่สิไปทำลายผู้อื่นนั่นเอง มิจฉาสติ เฮ็ดให้ตัวเองลำบากเบิดนั่นแหละ ฉะนั้นต้องตั้งไว้กับพุทโธนั่นแหละ พุทโธไปเรื่อยๆ สิเห็นหยังบ่เห็น สิรู้หยังบ่รู้หยังนั่น เอาไว้ทีหลังซะก่อน ขอให้เดินตัวนี้ให้มันได้ก่อน ทำตัวนี้ให้มันตั้งมั่นได้ซะก่อน มันสิเป็นเครื่องยับยั้งอารมณ์เฮาเอง ทีนี้เฮาก็ ถ้ามีเวลานั่งเด้ ก็ประกอบกันด้วยลมหายใจพร้อม หายใจเข้าพุท หายใจออกโธ อยู่จั่งซั้น นั่นแหละ แต่ว่าการปฏิบัติจริงๆ นั่น เฮาสิเอาแค่เลื่อนๆ ลอยๆ ส่ำใดส่ำหนึ่ง ถ้าอยากเอาเลื่อนๆ ลอยๆ ส่ำใดส่ำหนึ่ง บ่ทันได้มีในการสิมาตั้งใจนั่งภาวนาจั่งซี้ ก็ให้พุทโธไปก่อนนั่นแหละ เพราะเป็นเครื่องยับยั้งชั่งใจตัวเอง พุทโธไป ทำงานไป เฮ็ดหยังก็แล้วแต่ เวลาอารมณ์โมโหมานั่นแหละ เห็นแล้ว ธรรมแห่งทุกข์ ทุกข์โดยเฮาก็เห็นโดยตัวเฮาเองล่ะ เอ้า ขณะนั้นที่เฮาพุทโธ พุทโธ พุทโธไปเรื่อยๆ เรื่อยๆ บ่ทันได้เกิดสภาวะฮักและซังผู้ใดดอกตอนนั้น เหลียวเห็นผู้นั้นผู้นี้ก็พุทโธ พุทโธ พุทโธไป แต่ว่าเมื่อเกิดการกระทบขึ้น เนี่ย นั่นแหละธรรมสิเกิด อารมณ์ความรู้สึกของจริงแหละ ในความพอใจ เห็นเขามาเว้า เจ้าผู้งามเนาะ เจ้าดีเนาะ จั่งซั้นจั่งซี้เนาะ ยิ้มดีใจนะ นั่นแหละ อันนั้นหลงอันหนึ่งคือกัน ตัวนี้มันสิเนียนๆ คนสิบ่เข้าใจ คำว่าหลงตัวนี้อันหนึ่ง เอาตัวมันร้ายๆ บัดนี้ สมมุติว่ามีคนมาด่า มีคนมาเฮ็ดบ่ถูกใจ นั่น โมโหขึ้นแล้ว นั่นล่ะ ธรรมแท้มันตีขึ้นแล้ว เฮ็ดจั่งใดเฮาสิหยุดได้นั่นเอง จึงมีการมาภาวนา จึงมีการมาจับลมหายใจไปพร้อม ประกอบกัน บ่จับได้บ่ ก็ได้ เฮ็ดไปซะก่อน แล้วก็มีคำถามที่ว่า เมื่อเฮาภาวนาพุทโธ มีสติตั้งมั่นแล้ว ไม่กลัวตาย แล้วจะให้ทำอย่างไรต่อ ก็สิเห็นอันอื่นอีกเพิ่มมากมาย บ่แม่นแค่ว่าไม่กลัวตายแล้วจะให้รักษาความไม่กลัวตายแค่นั้น หลายๆ อย่างในสิ่งนี้ควร สิ่งนี้ไม่ควร เฮาสิควรเฮ็ดจั่งใด คำว่าควรนี่คือไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินนั่นควรแหละ ควรที่สุดแหละ เฮ็ดจั่งใดแบบนี้ แม้กระการเว้าจั่งซี้ แม้สิว่าไปทิ่มแทงเขานิดหน่อย เฮาก็บ่เว้านะ นั่นน่ะ บ่ว่าแต่การกระทำว่าสิไปฆ่า สิไปลัก สิไปเผา สิไปหลายๆ อย่างนั่นแหละ ยิง แต่ว่านี่เฮามาจึงบอกว่าหยุดมารผู้มีฤทธิ์เอาไว้ ก็คือความคิดของเฮาเองน่ะ บ่แม่นไผเด้ เจ้าของเองเด้ ที่ได้ดีสมหวัง ก็เพราะว่าความคิดของเฮาพาไป พาเฮ็ดคือเก่า สิทำลายก็ความคิดของเฮาคือเก่า เฮ็ดจั่งใดจั่งสิบ่เกิดภพเกิดชาติ สิมีการมาภาวนานั่นเอง แล้วก็การศึกษาจั่งซี้ อันใดก็ได้ ที่คำว่า สัพพะปาปัสสะ อะกะระณัง กุสะลัสสูปะสัมปะทา นี่ จงทำจิตให้เขารอบปลอดแล้วจากอกุศลทั้งปวง อกุศลก็คือทำลายเบียดเบียนให้ผู้อื่นเสียชีวิตและทรัพย์สินทั้งคนและสัตว์นั่นแหละ ถ้าทรงกุศลเด้ อันใดก็ได้ที่เป็นเครื่องอยู่ หนึ่ง ภาวนาพุทโธมั่ง อ่านหนังสือธรรมะมั่ง ฟังธรรมะมั่ง ใคร่ครวญและวิจยะ คือวิจัยบทข้อธรรมต่างๆ ที่ได้ยินได้ฟังมามั่ง วิจัยนี่วิจัยลงเจ้าของเด้อ บ่แม่นวิจัยลงผู้อื่น วิจัยมา วิเคราะห์มา แล้วให้มาลงกับประสบการณ์จริงของตัวเอง เฮาจึงจะเห็นได้ บ่แม่นว่าไปเบิ่งผู้อื่น ให้เบิ่งเจ้าของ เฮ็ดจั่งใดเฮาสิระงับดับความคิดเหล่านี้ได้ เฮ็ดจั่งใดเฮาสิละอารมณ์ความรู้สึกได้เนี่ย อารมณ์ความรู้สึกในโมโหโกรธนั่น อารมณ์อยากได้อันเนี้ย หลงเบิดนั่นแหละพวกนั้น เฮ็ดจั่งใด นี่จุดหมายของเฮาคือการดับความคิดนั่นเอง บ่มีความปรุงแต่งต่อไปอีก เพราะทุกสิ่งทุกอย่างภพชาติอิหยังก็แล้วแต่เกิดจากความคิดซะก่อน ที่มันฝังเอาไว้อยู่ในนี่แหละ ปุเรภพชาติ ทุกอย่างก็มีเหตุ คือเหตุปัจจโยนั่นแหละ เหตุปัจจโย ทุกอย่างย่อมเกิดจากเหตุ อารัมมณปัจจโย อารมณ์ความรู้สึกนะ อารัมมณปัจจโย อธิปติปัจจโย อิหยังเป็นใหญ่กว่าหมู่ อธิปติปัจจโย จิตคือความคิดนั่นเอง ใหญ่ที่สุด อธิปติปัจจโย อนันตรปัจจโย มากมายสารพัด วิคตะ อวิคตะ ให้วิเคราะห์ดู พิจารณาดู หาเหตุหาผลดู ใคร่ครวญดูเด้ นั่นแหละ จั่งว่าทุกคน สมยวิมุตโต เหตุใดที่เป็นในสมัยใดกาลใด จิตที่ตั้งอยู่ในกุศลเนี่ย ให้รีบจับกุศลนั้นไว้ นั่นน่ะ สมยวิมุตโต บัดนี้ ถ้าจับในสมัยนั้น นั่นแหละเป็นเหตุแห่งความหลุดพ้นได้ ก็คือให้เฮาจับตัวนี้นี่เอง จับพุทโธไว้ซะก่อน เป็นเบื้องต้น สำหรับคำถามที่ว่า นั่นแหละ ให้เฮ็ดแบบนี้แหละ ถ้าว่า บ่ย้านตายแล้วสิเฮ็ดจั่งใด ก็ใคร่ครวญพิจารณาในธรรม ถ้าสิพูดถึงเพิ่นก็เป็นพระอยู่แล้ว ถ้าว่าเป็นพระนะ ให้ธรรมะวิจยะในโพชฌงค์เจ็ด ศรัทธามันมีแล้ว วิริยะก็มีแล้ว ปัสสัทธิก็มีแล้ว ธรรมะวิจยะนี่ใคร่ครวญวิจัย ลงเข้าสู่ไส อุเบกขา โพชฌงค์เจ็ดลงอุเบกขา คำว่าอุเบกขานี่อารมณ์ความรู้สึกบ่มีเด้อ บ่แม่นอุเบกขาเอา ถ้ามันบ่กระทบมันบ่ทันได้เป็นดอก คำว่ากระทบน่ะ คือคำเว้าที่บ่ถูกใจ บ่พอใจอิหยังนั่นแหละ แต่ว่าเฮาสิใคร่ครวญโดยเหตุโดยผล โดยเหตุโดยปัจจัยแบบใด เฮาสิวางจิตเป็นกลางได้จั่งใด อุเบกขาบ่แม่นความปล่อยปละละเลย บ่แม่นเฉยๆ แบบบ่เอาใจใส่ บ่ได้รับผิดชอบเด้ อุเบกขานั่นน่ะ ความรู้สึกนี่ บ่มีอารมณ์ในพอใจหรือบ่พอใจ บ่มีแหละ เบิดแล้ว แต่ว่าการกระทำที่ยังมันเกี่ยวข้องกับหมู่พวกนั้น ควรที่จะทำอย่างไรนี่ต่างหาก บ่แม่นว่าเฮาสิ กูบ่สิสนใจแล้ว ถ้าไผสิเป็นสิตาย ก็บ่แม่นแบบนั้น เหมือนกันกับยุงกัดนั่นแหละ ก็ต้องไล่เป็นธรรมดา บ่แม่นว่าเฉยแบบนั้น อันนั้นมันบ่มีปัญญา นั่น บ่มีปัญญา บ่มีความรอบรู้ นั่นแหละ ทั้งว่าคำว่าอุเบกขา ให้สังเกตความรู้สึกของตัวเอง ว่าเฉยกับสิ่งที่กระทบหมดทุกอย่างบ่ หมดทุกอย่างพุ้นล่ะ ถ้าสิพูดถึงหม่องมันหมดเลย ว่าอุเบกขานี่ ทั้งๆ ที่เฮาเดินไปเดินมา ย่างไปย่างมา เฮาบ่ทันได้เว้าเรื่องอุเบกขาในฌาน อุเบกขาในอัปปนาสมาธิ ว่านี่เว้าเรื่องปกติ ว่าเพิ่นอยู่จั่งใด พระอรหันต์เพิ่นอยู่จั่งใด ก็เพิ่นวางมือจากบาปแล้วน่ะ อรหันต์ก็ดี เพิ่นก็เลยมีความอุเบกขาในความรู้สึกของเพิ่น บ่มีความพอใจกับไผเลย แต่ว่ามีแต่เหตุ ปัจจัย และผล พึงควรกระทำ ว่าไม่เป็นไปเพื่อทำร้ายเบียดเบียนให้ผู้ใดเสียชีวิตและทรัพย์สิน เมื่อไม่เป็นไปอย่างลักษณะนั้นแล้ว ความก่อภพก่อชาติในความอยากเป็นบ่มี มันก็จบอยู่แค่นั้น อันนี้เว้ากลางๆ เว้ารวมๆ สิเว้าโดยละเอียดมันต้องมาโตต่อโต หน้าต่อหน้า ใจต่อใจ จั่งจึงสิได้ เอา พอ สาธุ อ่ะ แต่คุณเฉย